الحمد لله رب العالمين، والصلاة والسلام على رسول الله. الحمد لله. އައްސަލާމު ޢަލައިކުމް. ސިއްހަތުގެ މުޅިން އާ ޕްރޮގްރާމަކަށް މަރުޙަބާ. މީ ސިއްހަތުގެ 14 ވަނަ އެޕިސޯޑް. ކުޑަކުޑަ ބްރޭކަކަށް ފަހު އަޅުމެން އަނެއްކާވެސް މި ބައްދަލުކޮށްލީ މުޅިން އާ މައުޟޫޢަކަށް. އަޅުމެން ކުޑަކުޑަ ބްރޭކެއް އައިކަމުގަ ވީ ނަމަވެސް، އަނެއް ޕްރޮގްރާމްގެ މައިގަނޑު އެއްވެސް އެއްޗަކަށް ބަދަލެއް ނާދޭ. އެގޮތުން އަޅުމެން ޕްރޮގްރާމްގެ ފަރާތުން ހުށަހަޅާ، ބެލުންތެރިން ހުށަހަޅާ ސުވާލުވެސް ހިމެނިގެންވޭ. މިއަދުގެ ސުވާލު އަޅުމެން ހާއްސަކޮށްލާ މި ވަނީ، އަޅުމެންނަށް ދުނިޔެ ދުށް އެންމެ ފަހުން ދުށް ބަލިމަޑުކަމަކަށް. އިނގޭތޯ އެއީ ކޮވިޑްގެ ހާދިސާ. އެހެންވެ، އަޅުމެންގެ ސުވާލު މި ބެލުންތެރިން ހުށަހަޅާ ސުވާލުގެ ސުވާލަކީ، ރާއްޖެއިން އެންމެ ފުރަތަމަ ކޮވިޑަށް ފައްސިވީ ކޮން ތާރީހެއްގަތޯ؟ އިނގޭތޯ؟ ތާރީހު ޖައްސަވާއިރު ވާހަކައަކީ އަނެއް މި ޑޭޓު އަދި މަސް އަދި އަހަރު ޖައްސަވާ ފޮނުވާލެއްވުމާނެ. މި ސުވާލަށް ޖަވާބު ފޮނުވާނީ އެސްއެޗް ޖައްސަވާ ހުސްތަންކޮޅެއް ދޫކުރައްވާފަ، ޖަވާބު ޖައްސަވާފަ 14551އަށް. އިނގޭތޯ؟ 14551އަށް. އަދި އެއްފަހަރު ސުވާލު އަޅުގަނޑު ބުނެލާނަން. ވާހަކަ ރާއްޖެއިން ކޮވިޑަށް އެންމެ ފުރަތަމަ ފައްސިވީ ކޮން ތާރީހެއްގަތޯ؟ އިނގޭތޯ މީހަކު ފައްސިވީ ކޮން ތާރީހެއްގަތޯ؟ ދެން މި އަޅުމެންގެ މި ހުށަހަޅާދޭ ސުވާލަށް ޖަވާބު ފޮނުވާ ބޭފުޅުންގެ މެދުގަ އަޅުމެން އަނެއް އެއްބޭފުޅަކަށް ވުރެ ގިނަ ބޭފުޅުން ސުވާލުގެ ޖަވާބު ދިމާކުރައްވައިފި ކަމަށް ވަންޏާ އަޅުމެން ގުރުއަތުގަ ގޮސްގެން އަނެއް ބޭފުޅަކު ހޮވޭނެ. އިނގޭތޯ އެ ހޮވޭ ބޭފުޅަކަށް އަޅުމެން ޕްރޮގްރާމްގެ ފަރާތުން ފައިސާގެ އިނާމެއް ހުށަހެޅިގެން ދާނެ. ދެން އަޅުމެންގެ އަނެއް މި ސިއްހަތު ޕްރޮގްރާމްގެ މަގްސަދަކީ މި ސިއްހީ ދާއިރާ އެހެން ވާހަކައީ ބަލިތަކާ ބެހޭ ގޮތުން އާއްމުން ހޭލުންތެރިކުރުން އިތުރުކުރުން. އިނގޭތޯ ވާހަކައަކީ ކިހިނެއްތޯ ބަލި ދެނެގަންނާނީ، ބަލިން ވާހަކައީ ބައްޔެއް ވެއްޖެ ކަމަށް ވަންޏާ ދެން ކިހިނެއްތޯ ކަންތައް ކުރާނީ. އިނގޭތޯ މި 55 މިނެޓުން އެހެން އެއްގަޑިއިރަކުން އަޅުމެންނަށް ހުރިހާ އެއްޗެއް ނުގެނެސްދެވޭނެ. އެކަމަށްވެސް އަޅުމެން ބަލަނީ ވީވަރަކުން ބޭނުންހުރި މައުލޫމާތު ވާހަކައިގެ ބެލުންތެރިންގެ ފަރާތުން ހުރި ސުވާލުތަކަށް ޖަވާބު ދެވޭތޯ. އިނގޭތޯ މިފަހަރު ޕްރޮގްރާމްގަ އަޅުމެން މި ނަގާލާފައި މައުޟޫޢަކީ، އިނގޭތޯ އެހެން ސުވާލަކީ، މި ގިނަ ބޭފުޅުންނަށް ކޮންމެސް އިރެއްގަ އިނގޭތޯ ދިމާވެފައި ކަމެއް. އިނގޭތޯ މާނައަކީ ދިމާވެފަ ގިނަ ބޭފުޅުންނަށް އާއްމުކޮށް ދިމާވާ ކަންތައް. މިސާލަކަށް މި އަޅުގަނޑަށްވެސް ހަމަ މި ދިމާވެފަ ވޭ. މި ބޯ އެނބުރުން. އިނގޭތޯ؟ ބޯ އެނބުރުން. ދެން ބޯ އަނބުރަން މި ކޮންމެ ކަމެއް ބޯ އަނބުރާ ވަރަށް ފަސޭހަ. ބޯ އަނބުރާ ބައިވަރު ހާލަތްތައް އާދޭ. އިނގޭތޯ؟ ބޯ އަނބުރާ ބައެއް ބޭފުޅުން ބޯ އަނބުރާ މިސާލަކަށް މި މާބަނޑުވީމަ. އެހެން ނޫނިއްޔާ މި ކުޑަކޮށް ބާރަށް ދުވެލީމަވެސް. ދެން އަޅުގަނޑާ އެކީގަ ސްޓޫޑިއޯއަށް ވަޑައި މި އިންނެވީ މި މައުޟޫޢުގަ ވާހަކަ ދައްކާލައްވަން ވަޑައި އަޅުމެންނާ އެކީގަ އިންނެވީ ޑޮކްޓަރ މުޙައްމަދު ޢަލީ. އިނގޭތޯ؟ ޑޮކްޓަރ މުޙައްމަދު ޢަލީ ވަރަށް ބޮޑަށް މަރުޙަބާ. ދެން ޑޮކްޓަރ މުޙައްމަދު ޢަލީ އަޅުމެންގެ ކުރީގެ ޕްރޮގްރާމްގަ ވެސް ވަނީ ބައިވެރިލައްވާފަ. މިފަހަރު މި މުޅިން އާ މައުޟޫޢެއް. އިނގޭތޯ؟ މި ބޯ އެނބުރުން. އިނގޭތޯ؟ ދެން މި ބުނިހެން އަޅުގަނޑު ނަގަން އަނެއް މި ބޯ އަނބުރާ. އިނގޭތޯ؟ އަނެއް ބޯ އަނބުރަފާނެ މީހަކު ހަމަ މި ބައިވަރު ސަބަބަކަށްޓަކައި. ކޮބާތޯ އަސްލު މި ސައިންޓިފިކަލީ އެހެން އަޅުގަނޑުމެން މިކާ އަނެއް މި ކިހިނެއް ވެގެންތޯ އަސްލު މި ބޯ އަނބުރަން މެދުވެރިވަނީ؟ މިސާލަކަށް މި ސިކުނޑިއަށް ދޭ މެސެޖެއް ނުގޮސްގެންތޯ އެހެން ނޫނީ ސިކުނޑިއަށް ދާންޖެހޭ މި މާއްދާއެއް މަދުވެގެންތޯ؟ ކޮބާތޯ އަސްލު ބޯ އަނބުރާ ސަބަބަކީ؟ އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ އަޅުގަނޑަށް މި ޕްރޮގްރާމްގަ މި ކަހަލަ ފުރުސަތު ދެއްވީތީ އަނެއްކާވެސް. އާދެ، މިއަދުގެ ޓޮޕިކް ބޯ އެނބުރުން. މި ކޮންމެސް ހިސާބެއްގަ، އުމުރުގެ ކޮންމެސް ހިސާބެއްގަ، ކޮންމެ ބޭފުޅަކަށް ވެސް ގާތްގަނޑަކަށް ބުނާނަމަ، 90% ބޭފުޅުންނަށް މި ކަހަލަ ބޯ އެނބުރުމުގެ ހާލަތެއް ދިމާވެފަ އޮންނާނެ. ދެން މީގަ ބަލާލަން ޖެހެނީ އަސްލުގަ އަހަރުމެން ހަށިގަނޑު ބެލެންސްކޮށް ބަހައްޓަނީ ކޮންތާކުންތޯ؟ މި ބޯ އެނބުރުނަ ނުދީ ބަހައްޓަނީ ކޮންތާކުންތޯ؟ އެންމެ މުހިއްމު ރޯލެއް އަދާކުރާ ދެ ގުނަވަނެއް އޮވޭ. އެއް ގުނަވަނަކީ ލޯ، މި އަޅުގަނޑުމެންގެ ލޮލަށް ނޫނީ ސިކުނޑިއަށް މި ފޯރުކޮށްދޭ އިމޭޖަސްތައް، މި ބޭރުގަ މި ހުންނަ އެއްޗެހިތައް ހުންނަނީ ކިހިނެއްތޯ، ކޮޅަށްތޯ ހުންނަނީ، އަރިއަކަށްތޯ ހުންނަނީ، މީހާ ހުރީ ކޮން ތަނެއްގަތޯ. އެ މި އަހަރުމެންގެ ސިކުނޑިއަށް މައުލޫމާތު ފޯރުކޮށްދޭ އެއް ގުނަވަނަކީ ލޮލުން މި އަންނަ އިމޭޖަސްތައް. ދެން އަނެއް ގުނަވަނަކަށް މި އިންނަނީ ބެލެންސް ކުރަން އެންމެ ބޮޑު ރޯލެއް އަދާކުރާ ގުނަވަނަކަށް މި އިންނަނީ ކަންފަތް. ކަންފަތުގެ މިޑަލް އިޔާ ނޫނީ ކަންފަތުގަ މި އިންނަނީ ތިން ބަޔަކަށް ބަހާލެވިފަ. އައުޓަ އިޔާ، އަނެއް ކަންފަތުގެ ބޭރު ބަޔާ، ތޫރިން އެތެރެޔާ، އަދި ތޫރިން އެތެރޭގަ އިންނަ ވަކި ސަރަހައްދަކުން އެތެރެޔާ. އެހެންމަ މިޑަލް އިޔާ އެއަށް ވުރެ ބޮޑަށް އެ އިނަ އިޔާ އެ ބުނެވޭ. ސޮރީ، އިނަ އިޔާގަ މި އިންނަނީ ބެލެންސް ކުރާ ވަރަށް ބޮޑު ބައެއް. މިޑްލް އިޔާގަ މި އަޑު އެހުމަށް ބޭނުންކުރާ މި ކަށިކޮޅުތަކެއް. ދެން އޭގެ އެތެރެއަށް މިނަނީ އިނަ އިޔާގެ ނޫނީ އެތެރޭގަ އިންނަ ކަންފަތުގެ އެތެރެބައިގަ މިނަނީ ބެލެންސް ކުރަން މިންނަ ހިލަކޮޅުތަކަކާ، ޖެލްތަކަކާ މިކަހަލަ ކުޑަ ތަނެއްގެ ތެރޭގަ ހިމެނޭ ވަރަށް ބައިވަރު، އަނެއް މި ވަރަށް ބޮޑު ގުނަވަނެއް. އިނގޭތޯ އަނެއްހެން ބުނާނަމަ މީހާޔަށް ވަރަށް މުހިއްމު ގުނަވަނެއް. އެއީ ބެލެންސް ނުކުރެވި، ކޮޅަށް ނުހުރެވިއްޖެ ހާލަތެއްގަ މީހާގެ އެއްވެސް ކަހަލަ މަސައްކަތެއް ބޭނުމެއް ނުހިފޭ ކަހަލަ ހާލަތެއްގަ މިނަނީ. ކޮޅަށް ހުރެގެން ނޫނީ ވެއްޖެ މީހާ ބޯ އެނބުރުމެއް ހުރެއްޖެ ކަމަށް ވާނަމަ ކޮންމެ ގޮތެއް ވެސް ކޮޅަކަށް ނުހުރެވޭ. ނޫނީ ވެއްޖެ މި އިށީނދެލައިގެން ވެސް ނީނދެވޭ. ހަމަ އޮށޯވެ މި ގިނަ ފަހަރަށް މި އޮންނަން ޖެހެނީ ބެލެންސް ކަޓަންޏާ. އެހެންވީމަ ބޯ އެނބުރުނަ ނުދީ ހިފަހައްޓާ އެންމެ މުހިއްމު ދެ ގުނަވަނަކީ ކަންފަތާ ލޮލާ. ދެން އެ އިމޭޖެސްތައް ފޯރުކޮށްދެނީ، އެ މައުލޫމާތުތައް ފޯރުކޮށްދެނީ ސިކުނޑީގެ ވަކި ސަރަހައްދަކަށް. އެހެންވީމަ އެ ސަރަހައްދުގެ މައްސަލަ ދިމާވިޔަސް ބޯ އަނބުރަފާނެ. ނޫނީ ވެއްޖެޔާމު މި ކަންފަތުގެ މައްސަލަ ދިމާވިޔަސް ބޯ އަނބުރަފާނެ. ލޮލުގެ މައްސަލަ ދިމާވިޔަސް ބޯ އަނބުރަފާނެ. ދެން އަދިވެސް އެބަހުރި އެހެން ގުނަވަންތައް. މިސާލަކަށް އަދި ކަނދުރާގެ މައްސަލައަކުން ވެސް ބޯ އަނބުރަފާނެ. ހިތުގެ މައްސަލައަކުން ބޯ އަނބުރަފާނެ. ދެން މީން އެއްވެސް ކަމަކާ ނުލާ ހަމަ ހާސްވެގެން ކަންބޮޑުވެގެން ވެސް ބޯ އަނބުރަފާނެ. ދެން ކުރިން ވެސް ވިދާޅުވި އަނެއް މި ހާއްސަކޮށް ހަމަ މި ދިމާވާ އެހެން ބައްޔެއްގެ ސަބަބުން ވެސް ބޯ އަނބުރަފާނެ. ހަމަ އާދައިގެ ރޯގާއަކުން ވެސް ބޯ އަނބުރުމެއް އައިސްދާނެ. ނޫނީ ވެއްޖެ ހުން އައިސްގެން ނޫނީ ވެއްޖެ މި މީހާގެ ޕްރެޝަރ ދަށްވެގެން ވެސް ބޯ އެނބުރުމެއް އައިސްދާނެ. ވަރަށް ބޮޑު މި ސިމްޕްޓަމްއެއް މި އަލާމާތެއް މި ވަރަށް ގިނަ ބޭފުޅުންނަށް ދިމާވެފަ އޮންނާނެ، ދިމާ ވަމުން ވެސް ދާނެ. ހަމަ ކުރިއަށް އޮތްތާނގަ ވެސް ވަރަށް ގިނަ ޕަސެންޓޭޖެއް މީހުންނަށް ވެސް ދިމާވާނެ. އެއީ މީ އަހަރުމެންގެ ހަށިގަނޑުގެ ވަރަށް މުހިއްމު އެއް ފަންކްޝަން. ކޮޅަށް ހުރުން ނޫނީ އިށީނދެ އިނުން، ބެލެންސް މެއިންޓެއިން ކުރުން. އެ ބޯ އަނބުރާ ގަޑީގަ ބައެއް ފަހަރު އިށީނދެގެން ވެސް ނީނދެވޭ ހާލަތެއް ދޭ ދެއްތޯ؟ އާދެ، މި އާދެ، ވަރަށް ގިނަ ފަހަރަށް ހަމަ އިށީނދެ ވެސް ނީނދެވޭނެ. ހަމަ އޮށޯވެފަ އެއް ފަޅިއަކަށް އެނބުރިލާ ގަޑީގަ ވެސް ބޯ އަނބުރަފާނެ. ދެން އެހެންވީމަ ގިނަ ފަހަރަށް ހިސްޓްރީ މީހާ، ބަލި މީހާ މި ކިޔާދޭ އަލާމާތްތަކަށް ބަލާފަ ކޮންމެސް ވަރަކަށް އަޅުގަނޑުމެންނަށް ޕޮއިންޓް އައުޓް ކޮށްލެވޭނެ އަސްލުގަ މި ސަބަބަކީ ކޮބައިތޯ، ކޮން ދިމާލެއްގަތޯ މި އިޝޫ މައްސަލަ މި ހުރީ. އެހެންވީމަ ބަލިމީހާ ގިނަ ވާހަކަ ދައްކާލާ ހަމަ ގިނަ ފަހަރަށް އެނގޭނެ މި ދިމާވެގެން އުޅޭ މައްސަލައެއް ކޮބައިތޯ. އަޅުގަނޑުމެން އަނެއް މި މައުޟޫއަށް އެއްވެސް ބޭފުޅެއްގެ ސުވާލެއް އޮވެއްޖެ ކަމަށް ވަންޏާ، އެސްއެޗް ޖައްސަވާފަ ހުސްތަންކޮޅެއް ދޫކުރައްވާ ސުވާލު ފޮނުވާލަދެއްވާ 14551އަށް. ދެން ހަމަ މި އަޅުގަނޑުމެން މި ޕްރޮގްރާމްގެ ފަރާތުން ކޯލް ބެކަކަށް އެދިލައްވާ ކަމަށް ވަންޏާ ވެސް އެސްއެޗް ޖައްސަވާފަ ނަންބަރު ޖައްސަވާފަ 14551އަށް ފޮނުވާލަދެއްވާ. އަޅުގަނޑުމެންގެ މިއަދުގެ މައުޟޫއަކީ ބޯ އެނބުރުން. އިނގޭތޯ؟ ޑޮކްޓަރ، މި ބޯ ބަލި މީހުންނޭ ބައެއް ފަހަރު އަޅުގަނޑުމެން ރެފާކޮށް އުޅޭ. އިނގޭތޯ؟ އެ ދެން އަޅުގަނޑުމެންނަށް ހީވެފަ އޮންނަނީ އެއްކަލަ ސިކުނޑީގެ އެހެން ބަލި، ތި ވިދާޅުވިހެން ލޮލާ ކަންފަތާ މި ސިކުނޑިއާ މި އިންނަނީ އެއްތަނެއްގަ. އެހެންވީމަ ބޯ ބަލިއޭ މި ރެފާ ކުރަނީ އެ ކިހިނެއްތޯ ވާހަކަ؟ އާންމުކޮށް ބޯ އަނބުރާ މީހުންނަށް ބުނެވޭ، ރައްދު ކުރޭ ބަހެއްތޯ އެ؟ އާދެ، މި ދިވެހި ބަހުން އަޅުގަނޑުމެންނަށް ވަރަށް އާންމުކޮށް ބުނެ އުޅޭ ބަހެއް މި ބޯ ބަލި ބަހެކޭ ނޫނީ ތަންކޮޅެއް ބޯ ބަލިވާނެ އަހަރެން. ދެން ގިނަ ފަހަރަށް ވެދާނެ ފަހަރެއްގަ އަޅުގަނޑުމެންގެ މި ރަށްތައް އެތުރިފަ އޮންނަ ގޮތުން ވަރަށް ގިނަ ފަހަރަށް ދަތުރު ކުރުމުގަ ހޭދަ ކުރަން އެބަޖެހޭ. އެހެންވީމަ ދަތުރު ފަތުރު ކުރާއިރުގަ ބޯ އަނބުރާ މީހުން އެ އަދި ވަކި ތަފާތު ބައެއް. ދެން އެ މީހުން ދިމާއަށް ބޮޑަށް މި ޑައިރެކްޓް ކުރެވޭނެ މި ކިޔާ މި ބުނެވޭނީ އެއީ ބޯ ބަލި ބައެކޭ. އެ މާގިނަ ހޮޑުލާތީވެ އެހެން ނޫނީ. ހޮޑުލާތީވެ ދެން ހަމަ މި ބައެއް ފަހަރަށް އެ ދޯނި ފަހަރު ނޫނީ ވެއްޖެ ލޯންޗް ފަހަރު ފެންނަ އިރަށް ވެސް ބޯ އަނބުރާ މީހުން އުޅޭ. އެހެންވީމަ އެ އުފެދުމުގަ ވެސް ހުންނަ ކަންތައްތަކެއް ހުރޭ މީހާގެ. ކުރިން ވެސް އަޅުގަނޑު ދެންނެވި އެކަ ބެލެންސް ކުރަން މި ބޭނުން ކުރާ ސެމީ ސާކިއުލަރ ކެނަލްސްތަކެއް މި އިންނަނީ. ތިން ވައްތަރެއްގެ ތިން ކެނަލްއެއް މި އިންނަނީ. ތިން މި ބައި ސާކަލްއެއް ގޮތަށް އިންނަ ތަންކޮޅެއް ކަންފަތު އެތެރޭގެ އިނަ އިޔާގެ މި އިންނަނީ. ތިން ފަށެއް މި އިންނަނީ. އެ މާނައަކީ މީހާ ކޮޅަށް މިހެން ބޯ އެނބުރި، މިހެން ބޯ ގެންދާއިރުގަ، ލޯ މަރާލާން ހުރެފަ ގެންދާއިރުގަ މި އެނގެނީ ކަންފަތުން އެ ބެލެންސް ކޮށްލަނީ. މިހެން ބޯ ތި އަނބުރަނީ މިހެން މިހެނޭ ސިކުނޑިއަށް މައުލޫމާތު ފޯރުކޮށްލަނީ. ދެން މިސާލަކަށް މިހެން މިހެން ބޯ އަނބުރާއިރުގަ ލޯ މަރާލައިގެން އަނބުރަންޏާމުސް އެބަ އެނގޭތާ އަޅުގަނޑުމެން ބޯ މި އެނބުރަނީ މިހެން ކަން ދޯ. އެ އަނެއް ސެމީ ސާކިއުލަރ ކެނަލް. ދެން އެއިން ކޮންމެ އެއްޗެއްގަ މި އިންނަނީ ޖެލްތަކެއް. ޖެލް ފަށަލައެއް އިންނަނީ. ޖެލްތައް މަތީގަ މި ބަހައްޓާފަ މި އިންނަނީ ހިލަކޮޅުތަކެއް. ހަމަ ކުދި ކުދި ހިލަކޮޅުތަކެއް. ދެން އެ ހިލަކޮޅު މި ޖެލް މޫވް ކޮށްލާ ގަޑީގަ ހިލަކޮޅު އަނެއްކޮޅަށް ތާ މޫވް ކުރާނެ. އެހެންވީމަ އެއްކޮޅަށް ޖެލް މޫވް ކުރަންޏާ އަނެއްކޮޅަށް ހިލަކޮޅުތައް މޫވް ކުރާނެ. އެ މޫވް ކޮށްލާ ގަޑީގަ ސިކުނޑީ މި އިންނަ ނާރަކުން މި ދެނެގަންނަނީ ހަށިގަނޑު މި މޫވް ވަނީ މި ގޮތަކަށޭ. އެ އެއްކަލަ ހިލަކޮޅު، އެންމެ ހިލަކޮޅެއް އެހެން ދިމާއަކަށް ދިޔަސް އެ ބޯ އެނބުރުން އަންނަނީ. އެ ވަރަށް، ވަރަށް، ދެން ހަމަ ކުޅަދުންވަންތަކަން އަޅުގަނޑުމެން ހައްދަވާފަ ހުންނަ ގޮތް، ވަރަށް ކުޑަ ތަނެއްގެ ތެރޭގަ އިންނަ ވަރަށް މުހިއްމު ގުނަވަނަކުން މި ބެލެންސް ކޮށްލަނީ. އެހެންވީމަ މިހާރު މި ލޮލަށް، މި ލޮލުން މި ބެލެންސް ނުކުރެވިއްޖެ ހާލަތެއް ކަންފަތުން ބެލެންސް ކުރާ. ނޫނީ ދެބައި އެއްކޮށް. ދެން މިސާލަކަށް މި ލޯންޗަކަށް އެރިއްޖެޔާ ނޫނީ ދޯންޏަކަށް އެރިޔާ ވާގޮތަކީ މި ހަލާ ޖަހާތީ އެ ސެމީ ސަރކިއުލަރ ކެނަލްސްތަކަށް މި މައްސަލަތަކެއް މި ދިމާވަނީ އެ އޮއެވަރަށް، ކަންފަތް ތެރޭގަ އަންނަ އޮއެވަރަށް. އެ ދިމާވާ މީހުން، ބައެއް މީހުން ތަފާތުވާނެ. އަނެއް ބައެއް މީހުން ވާގޮތަކީ ކަންފަތް އާދަވާގޮތް ވާނެ ގިނަ ގިނައިން ދަތުރު ކުރަންޏާ. އާންމުކޮށް ދަތުރު ނުކުރާ މީހެއް ވެއްޖާމަ ތަންކޮޅެއް ބޮޑަށް ވެދާނެ. ގިނަ ގިނައިން ދަތުރު ކުރާ މީހުންނަކަށް ނުވާނެ. ދެން ފެނިވަޑައިގެންފަ ކަންނޭނގެ އޮންނާނެ ގިނަ ބޭފުޅުން ވެސް ލޯންޗު ފަހަރުގަ މި އުޅުއްވާ ކުރޫންނަކަށް ނުވާނެ އެއްވެސް ގޮތަކަށް. ކިތަންމެ ގަދަ ވިޔަސް. ކިތަންމެ ގަދަ ވިޔަސް. އެހެން ވާނެ. އެ އެކްސްޕީރިއެންސުން އެބަ ދެނެގަނެފަ ސިކުނޑިން އޮންނާނެ. ދެން އަނެއް މި ބޯ، ބައެއް ބޭފުޅުން މިސާލަކަށް ބޯ އަނބުރާގަތީމަ އެބަ ހީވޭ މި ދެން އަނެއް މި ވާހަކަ ސިއްހަތެއްގެ ވާހަކައިގެ އަނެއް ލައިފް ތްރެޓްނިން އެއްޗެއް. އެ ހިސާބަށް މި ވާހަކައިގެ އެ ލެވެލްއަށް ބޯ އެނބުރުން އަޅުގަނޑުމެންނަށް ރިލޭޓް ކުރެވިދާނެތޯ؟ މާނައަކީ އެ ހިސާބަށް ހިނގާދާނެތޯ އެ؟ އާދެ، މިސާލަކަށް ދަންނަވާނަމަ، މި ބޯ އެނބުރުން ނޫނީ ޑިޒީނެސް ނޫނީ ވެއްޖެ ފެއިންޓް ވާ ކަހަލަ އިހުސާސްތަކެއް ވެފަ، މީހާ ވެއްޓޭގޮތްވާ ހިސާބަށް ދަނީ. މިސާލަކަށް ބުނަންޏާ، ވެއްޓޭގޮތްވުމާ ވެއްޓުމާ އަދި ތަފާތުވާނެ. އިނގޭތޯ؟ ވެއްޓޭގޮތްވުމަކީ މީހާޔަށް އެނގޭ އެބަ އެނބުރާކަން، ތަނެއްގަ ހިފެހެއްޓޭކަން، ހިފެހެއްޓުން، ދެން އިށީނދެވުން، ކަށިގަނޑަށް ގެއްލުން ނުލިބުން، ވެއްޓޭއިރު ނޫނީ ތަނެއްގަ އިށީނދެ، މި ނޫނީ މީހެއް ކައިރީގަ ބުނެލެވުން، އަހަރެން އެބަ ވެއްޓޭ. އެއީ، އެހެން ވެއްޖެ ހާލަތެއްގަ ގިނަ ފަހަރަށް އިންނަނީ އެންމެ، އެއީ އެހާ ޑޭންޖަރަސް ކަމެއް ނޫނޭ. ދެން އެކަމަކު މިސާލަކަށް ހަމަ ހުރެފަ ކުއްލިއަކަށް ހަމަ ތަންދޮރު ނޭނގި ހަމަ ޓަސްލާ ކަނޑާލަން އެހެން ބުނަންޏާ ވެއްޓެން. ތަނެއް ދޮރެއް ނޭނގި ހަމަ ވެއްޓި ތަނެއް ޖެހި، ބްލެކްއައުޓް ވެ. އެހެން ވެއްޖެ ހާލަތެއްގަ ވަރަށް ބޮޑަށް ބަލަން ޖެހޭ ހިތުގެ މައްސަލައެއް އުޅޭތޯ ބައެއް ފަހަރަށް. އެންމެ މުހިއްމު އެއްކަމަކަށް. ބައެއް ފަހަރަށް އެ ވެދާނެ ފިޓު ޖެހުމުގެ ފުރަތަމަ ކޮޅު ކަމަށް ވެސް. އެހެންވީމަ ސިކުނޑީގެ މައްސަލައެއްތޯ؟ އެހެންވީމަ ކުއްލިއަކަށް ވެއްޓޭ ގޮތްވުމާ ވެއްޓުމާ އަދި ތަފާތުވާނެ. އިނގޭތޯ؟ ފެއިންޓްވާ ގޮތްވުން އަދި ތަފާތު. ފެއިންޓްވާ ގޮތްވުމަކީ ދެން ކުޑަކޮށް ބޯ އަނބުރާލާ އެނގޭ އެބަ ވެއްޓެން އުޅޭކަން އެ ދެން ތަފާތު. ދެން ޓަސްލާފަ ސިންކޯޕް ނޫނީ ވެއްޓުން އެއްކޮށް ވެއްޓިއްޖާ ބޮޑަށް ހިތުގެ މައްސަލަ، ހިތުގެ މި ހިތުގެ ވިންދު މައްސަލަތަކެއް އުޅުން ވާނެ މި ޖެހެނީ. ހާޓް އެޓޭކަކަށްތޯ މި އަޅުގަނޑުމެން؟ ހާޓް އެޓޭކަށް ވުރެ ބޮޑަށް އަސްލު ހިތުގެ ވިންދު. ހިތުގެ މި އިންނަނީ ތިން ސިސްޓަމެއް މައިގަނޑުކޮށް. އެކެއްޗަކީ މި ޕަމްޕު ކުރާ ސިސްޓަމް، އަނެކެއްޗަކީ ލޭ ދައުރު ކުރާ ސިސްޓަމް، އަނެކެއްޗަކީ ހިއްސު ނާރުތަކެއް ހުންނާނެ. އެހެންވީމަ ހިއްސު ނާރުތަކުގެ މައްސަލައަކުންނޭ ބޮޑަށް އިންނަނީ. ދެން ހާޓް އެޓޭކެއް ވެއްޖާ ވަރަށް ބޮޑު ހާޓް އެޓޭކަކުން ނޫނީ ވެއްޖެ ކަމަށް ކުއްލިއަކަށް ހުރެފަ ވެއްޓޭ. ދެން ވަރަށް ބޮޑު ހާޓް އެޓޭކެއް ކަމަށް ބަލަން ޖެހޭނެ އެހެން ވެއްޖެ ކަމަށް. އެކަމަކު ހިތުގެ ވިންދުގެ މައްސަލައެއް ގިނަ ފަހަރަށް މި ދިމާވަނީ. ނޯމަލީ މިހެން ޕަމްޕު ކޮށްކޮށް ހުރެ ހުރެފަ ކުއްލިއަކަށް އިތުރު ބީޓްތަކެއް އައީމަ ސިކުނޑިއަށް ލޭ ދައުރު ކުރުން ކުޑަވަނީ. ނޫނީ ހުއްޓެނީ. އެ ޕަމްޕު ކުރާ ގަޑި. އެހެން ވެއްޖެއްޔާ އެ ފިއުޒް ކަނޑާލަނީ އަނެއްހެން ބުނަންޏާ ޑިޒީ ވާގޮތް ވަނީ. މި ބޯ އަނބުރާ މި ދެންމެ ވިދާޅުވެއްޖެ ވާހަކައަކީ އަނެއް ކޮން ސަބަބަކާ ހުރެތޯ މި އަނެކަތި މި ބޯ އަނބުރަނީ. ދެއްތޯ؟ ވާހަކައަކީ ލޮލުގެ، ވާހަކައަކީ ކަންފަތުގެ މައްސަލައެއް އެހެން ނޫނީ ލޮލުގެ ވިޝަން އެހެން ނޫނީ ސިކުނޑީގެ މި ކަހަލަ ކަންތައް. ދެން އަނެއް މި ބޯ އަނބުރާ ވަކި މި ބާވަތް މި ރިކަރިން އެއްޗެއްތޯ؟ މާނައަކީ އެއްކަލަ ބޯ އަނބުރާ މީހާ އަނެއް ދެ ދުވަހަކު ރަނގަޅަށް ހުރެފަ އަނެއްކާވެސް ބޯ އަނބުރަން ފަށާފާނެތޯ ހަމަ މި އެ ވަކި ކަމެއް ނުފެނި. އިނގޭތޯ؟ މާނައަކީ އޭނަގެ އިތުރު ކަމެއް ނުފެނި އަނެއްކާވެސް ދެ ދުވަސް ފަހުން ބޯ އަނބުރާ ގޮތްވޭ. ޑޮކްޓަރ ވިދާޅުވެއްޖެ މީކީ އެއްކަލަ މި އަނެއް މި އަނެއް ގޮތަށް ޖެނެޓިކް އެއްޗެކޭ ވެސް ވާހަކަ ބައެއް ހާލަތް. މަދު ހާލަތެއްގަތޯ އެހެން ނޫނީ ހަމަ އާންމުކޮށް އެކަހަލަ ކޭސަސް އެބަހުރިތޯ ފެނިފަ؟ މިހާރު އަނެއްކާވެސް ތަންކޮޅެއް ޑީޓެއިލް ކޮށްލަމާ ދެއްތޯ. މިހާރު ބޯ އަނބުރާއިރުގަ މި އުމުރުން 40 އަހަރާ 50 އަހަރާ ދޭތެރޭގަ ގާތްގަނޑަކަށް 50 ވަރަކަށް 50% ވަރު މީހުންނަށް ބޯ އެނބުރުމަކީ އުމުރުގެ ކޮންމެސް ހިސާބެއްގަ ދިމާވާނެ ކަމެއް ކަމަށް ބުނެފައި. 40 އަހަރާ 50 އަހަރާ ދޭތެރޭގަ. އެއީ ގިނަ ފަހަރަށް ހަމަ ކަންފަތުގެ ބެލެންސްގެ އިޝޫއެއް މި އަންނަނީ. ކަންފަތުގެ ބެލެންސް ސިސްޓަމްގެ މައްސަލައަކާ ގުޅިގެން ދިމާވާ ދިމާވުން. އެހެން ވެއްޖެ ހާލަތެއްގަ ވާގޮތަކީ، ޔަނީ އޮށޯވެފަ ބޯ އެނބުރޭ ގޮތަކުން ވެސް އަނބުރައިގަންނާނެ. އަނެއްކާ އޮށޯވެފަ ތެދުވެންނަ ގަޑީގަސް އަނބުރައިގަނެފަ އިރުކޮޅެއް ފަހުން އަމިއްލައަށް ރަނގަޅުވާނެ. ރަނގަޅުވެލާނެ. އެކަމަކު އަބަދުވެސް ކޮންމެސް ވަރެއްގެ އެނބުރުމެއް މި ހުންނާނެ. ދެން އެހެން ހުރެފަ އިށީނދެ އިނދެ ތެދުވެންނަ ގަޑީގަސް ހަމަ ތަންތަން އެއްކޮށް އެނބުރި މީހާ ވެއްޓޭ ހިސާބަށް އަނބުރާނެ. ދެން އިރުކޮޅެއް ވަންދެން ހުރެލީމަ ރަނގަޅުވާނެ ކޮންމެސް ވަރަކަށް، އެއްކޮށް ރަނގަޅު ނުވާނެ. ދެން މިކަހަލަ މީހުންގެ ވާގޮތަކީ ތި ވިދާޅުވިހެން ރަނގަޅު ވެލާފަ އަނެއްކާ ގޯސް ވެސް ވެދާނެ. އެބަ އާދެ ރިކަވަރ ވާ ގޮތަކަށް ވެސް. އެކަމަކު ކުރިން އަޅުގަނޑު ދެންނެވިހެން އެކަ ޑިޒީ ވެފަ ފޯލް ވާގަ ވެއްޓޭ ހާލަތެއް ގޮއްސި ކަމުގަ ވާނަމަ، އެކަމުގެ ސަބަބު ހޯދެންވާނެ، ހޯދެންދެން ޓެސްޓުތައް ހެދެންވާނެ، ނޫނީ ވެއްޖެ ބެލެން ޖެހޭނެ. އެހެން ނޫނީ ވެއްޖެޔާމު، އެގޮތަށް ޑިޒީ ވާއިރުގަ ވެއްޓި މީހާ ހަށިގަނޑަށް ގެއްލުން ލިބޭ ގޮތް ވެދާނެ. މީ ދެން އަނެއް އަޅުގަނޑުމެންގެ އަނެއް މި މިއަދުގެ މައުޟޫޢަކާ އަނެއް ގޮތަށް ދިމާވާ ކަހަލަ ސުވާލެއް ނޫން. އެކަމަށް އަޅުގަނޑު ބުނެލާނަން ޑޮކްޓަރ ކައިރި އިނގޭތޯ. 3 ދުވަސް ހަމަ މަޑުކުރަން ޖެހޭތޯއޭ ކިތަންމެ ގަދަޔަށް ހުން އަޔަސް؟ ބާކީ އަޅުގަނޑު ހީވަނީ އެއްކަލަ ޑޮކްޓަރުންނަށް ދެއްކުމުގެ ކުރިން ބައެއް ޑޮކްޓަރުން އިރުޝާދު ދެއްވާ ކަންނޭނގެ މި ހުން އައިސްފި ކަމަށް ވަންޏާ 3 ދުވަސް ގޭގަ މަޑުކޮށްފަ ބަލާފަ ދެނޭ ޑޮކްޓަރަށް ދައްކަން ވާނީ ދެއްތޯ؟ ސޯ، އޭގަ ދެތިން ބައްތަރެއްގެ ބަލި މީހުން އެބަ އުޅޭ. އެއްބައްތަރަކީ ދެން ހަމަ އާދައިގެ އެހެން ހުރިހާ އެހެން އެއްވެސް ބައްޔެއް ނެތި ހަމަ ސިއްހީ ސަލާމަތުން ތިބޭ މީހުން ވެއްޖެޔާމު، ފުރަތަމަ މި ޖެހޭ ހުމެއްގަ މި ބަލަނީ ގިނަ ފަހަރަށް އެއީ ވައިރަލް ކަމެއް ކަމަށް. އެ ވައިރަލް ރޯގާއެއް ވެއްޖެޔާމު 3 ދުވަސް އެއްވަރުވާއިރަށް ހުން ދާނެ. ދެން ހަށިގަނޑުގެ ދިފާއީ ނިޒާމަށް އަންނަ ބަދަލުތަކެއް ފެންނަން ފަށާނީ ވެސް 3 ދުވަހެއް ފަހުން ކަމަށް ދިރާސާތަކުން ފެނިފަ އޮންނަނީ. އެހެން ވާގޮތަކީ ޑޮކްޓަރަށް ދެއްކިޔަސް ޓެސްޓެއް ހަދަން ޖެހުނަސް ބަދަލުތައް ނުފެންނާނެ ފުރަތަމަ ދުވަހެއްގަ ވެއްޖެ ސިއްހީ ސަލާމަތުން ހުރި މީހެއް ވެއްޖެ. ދެން މިސާލަކަށް މި ބައެއް އެހެން ބަލިތަކަށް ބޭސްފަރުވާ ކުރާ ބަލި މީހުން ބަލަމާ ހިނގާ. މިސާލަކަށް ކެންސަރު ކަހަލަ ބައްޔަކަށް ބޭސްފަރުވާ ކުރާ ބަލި މީހުން. ނޫނީ ވެއްޖެޔާމު ހަށިގަނޑުގެ ދިފާއީ ބާރު ދަށްކުރަން ބޭސް ބޭނުން ކުރާ ބަލި މީހުން، ހަމުގެ ބަލިތައް ހުންނާނެ، ހުޅުތަކުގެ ބަލިތައް ހުންނާނެ. މިކަހަލަ ބަލި މީހުން ވާގޮތަކީ ހުން އަންނަތާ ފުރަތަމަ ދުވަހުގަ ވެސް އެ ބަލި މީހުން ބައެއް ފަހަރަށް އެކަ ހާލަތު ގޯސްވެ އެނދުމަތިވާ ހިސާބަށް ގޮސް ކަމުގަ ވާނަމަ ހަމަ ދައްކަން ވާނެ. އެއީ ކޮންމެ ބަލި މީހުން ވެސް ނުތެދުވޭ ވަރަށް ހުން ގަދަ ވެއްޖެ ހާލަތެއް ހަމަ ދައްކަން ވާނެ ކަމަށް މިދެންނެވީ. މިކަހަލަ ބަލިތައް ހުންނަ މީހުންގެ ވާގޮތަކީ ހުން އަންނަތާ ދެތިން ދުވަހެއް ވާ ފަހުން ގިނަ ފަހަރަށް ހުން ހަށިގަނޑުން ފެންނަނީ ވެސް. އެ ދިފާއީ ބާރު އެހާ ބޮޑަށް ނެތީމަ. އެހެން ވެއްޖެ ހާލަތެއްގަ ހަމަ ފުރަތަމަ ދުވަސް ދެވަނަ ދުވަސް އެކަހަލަ ބަލި މީހެއް ވެއްޖެޔާމަ ވީހާވެސް އަވަހަކަށް ޑޮކްޓަރަށް ދައްކާފަ އެކަމަށް އިތުރު ކަމެއް ކުރަން ޖެހޭތޯ ބެލުން ރަނގަޅު. އެކަމަކު އާންމުކޮށް މި ހުންނަ ސިއްހީ ސަލާމަތުން ހުންނަ އެހެން ބައްޔެއް ނުހުންނަ މީހުންގެ ހަމަ 3 ދުވަހެއް ވަރު ބަލާ ނޫނީ ވެއްޖެކަމަށް ނޭނގޭނެ އަޅުގަނޑުމެންނަކަށް ވެސް ބުނާކަށް މި ރޯގާ މި ނޫނީ އައްޖެ ތި ހުމަކީ ވައިރަލް ހުމެއްކަމެއް ނޫނީ ވެއްޖެ އެހެން ކަމެއް ޓެސްޓެއް ހެދިޔަސް ވެސް ނޭނގޭނެ. ހަމަ ހަމަ އަނެއްކަސް ޖެހޭނެ އަނެއް ކަހަލަ. ދެން މީގެ ބުނާ މި ވާއެއްޗަކީ މިސާލަކަށް ފުރަތަމަ ދުވަހު ހުން އަންނަތާ ފުރަތަމަ ދުވަހު މި ދިޔައީ އަޅުގަނޑު ބޭނުންވި ޓެސްޓު ހަދަން. ހެދީ އެއްވެސް ގޮތެއް އެއްވެސް ކަހަލަ ސަބަބެއް ނޭނގުނީ. އަނެއްކަސް ހަމަ 3 ދުވަސް ކަހަލަ ޓެސްޓް ހަދަން އަނެއްކަސް ދެވަނަ ފަހަރަށް ޕްރިކް ކުރަން މި ޖެހެނީ. އެހެންވެއްޖެޔާމު ގިނަ ގިނައިން ކަށި ހަރަން ނުޖެހި ވާނެ ތިންވަނަ ދުވަހެއް ހިސާބުގަ ދެއްކިއްޔާ. އެހެން އެ ކޮންވީނިއެންސްއަކާ ދެން ޕްލަސް އޭގަ ބަލިމީހާ ބަލިވެގެން ގޮސް އެނދުމަތިން ނުތެދުވޭ ހިސާބަށް ގޮސްޔާމު 3 ދުވަސް މަޑުކުރާނެ ކަންނޭނގެ ކޮންމެ. ދެން އިން ސުވާލު ވަރަށް ގުޅޭ އަނެއް މި ޑޮކްޓަރ ދެންމެ ތި ދެއްވި ޖަވާބަށް. އިނގޭތޯ މިސާލަކަށް ޑެންގޫ ހުން އިނގޭތޯ 3 ދުވަސް ކުރިން އަނެއް ޓެސްޓް ކޮށްފިޔާ އިނގޭނެ ހެއްޔޯ؟ އަޅުގަނޑު މިކިޔަނީ ތި ޓެސްޓަކުން ނޭނގޭނެ ހުން އައިސްގެންނެ ފުރަތަމަ ސިއްހަތު ރަނގަޅަށް ހުންނަ މީހަކު އަނެއް ޓެސްޓު ކޮށްގެންނެއް ނޭނގޭނެ. އެކަމު ޑެންގޫ އިނގޭނެތޯއޭ ވާކޭ ހުން އައިސް ހުންނަ މި 3 ދުވަސް ކުރިން؟ އަސްލު ޓެސްޓު ކޮށްގެން މި ބަލަނީ ދިފާއީ ނިޒާމަށް އަންނަ ބަދަލުތައް. ދިފާއީ ނިޒާމަށް ވެސް ޑިފެންސިވް ސިސްޓަމަށް ވެސް އެބަ ޓައިމް ބޭނުންވޭ ޑިފެންސެއް ނަގަން ވެސް. އެހެންވެއްޖެ ފުރަތަމަ ހުން އަންނަ ދުވަހަކަށް ޑިފެންސް ނުފެނިވެސް ދާނެ. އެހެން ޑިފެންސް ނަގާ އެއްޗަކަށް ބަލާފަ ގިނަ ފަހަރަށް މި ހޯދަނީ. މި ބަލަނީ އަޅުގަނޑުމެން ޓެސްޓު ހަދާ. ދެން ބައެއް ފަހަރަށް ޑެންގީގެ ބައެއް މާއްދާތައް ޕޮޒިޓިވްކަން އައިސްދާނެ ފުރަތަމަ 3 ދުވަސް ތެރޭގަ. އެހެން ހަދާ ބައެއް ލޭގެ ޓެސްޓުގަ ހުންނަ ބައެއް މާއްދާތައް ފުރަތަމަ 3 ދުވަހެއް ތެރޭގަ ޕޮޒިޓިވްކޮށް އައިސްދާނެ އިންނާނެ ބުނެފަ. ނައިސްވެސް ދާނެ. އެހެންވީމަ އޭތި ނެގެޓިވްކޮށް އައިސް ނުބުނެވޭނެ ޑެންގީއެއް ނޫނެކޭ. ޕޮޒިޓިވްކޮށް އައިސް އޯކޭ ޑެންގީއޭ ބުނެވިދާނެ. އެކަމަ މިސާލަކަށް 3 ދުވަސް ތެރޭގަ 3 ދުވަސް ނުވަނީސް ހެދީ ޓެސްޓް. ހަދާ ނެގެޓިވްކޮށް އައި. ދެން އަނެއްކަސް އަނެއް ޖެހޭ 3 ދުވަސް ކޮށްފަ ހަދަން. ހުން އޭގެ ހުންނަ ކަމަށް ވަންޏާ ދެއްތޯ؟ ހުން ހުންނަ ކަމަށް ވަންޏާ. މިހާރު ޑެންގީ ކަމަށް ބޮޑަށް ލަފާ ކުރެވޭ ކަމަށް ވަންޏާމު ފުރަތަމަ ދުވަހު ޓެސްޓް ހެދީ އޯކޭ ނެގެޓިވްކޮށް އައި. އަހަރުންނަކަށް ނުބުނެވޭނެ 100%ކޮށް ތި ޑެންގީއެއް ނޫނެކޭ. އެކަމު ޕޮޒިޓިވްކޮށް އައިސް އޯކޭ ވެލް އެންޑް ގުޑް އޮތީ ވެފަ ތި އޮތީ ޑެންގީއޭ ބުނެވިދާނެ. ބައެއް މާއްދާތައް. އެހެންވެއްޖެޔާމު ވީ އާ ނޮޓް ޝުއަރ ޕޮޒިޓިވްކޮށް ވެސް އައިސްދާނެ، ނެގެޓިވްކޮށް ވެސް އައިސްދާނެ، ޑެންގީއެއް ވެސް ދާނެ، ނުވެސް ދާނެ. ދެން އަނެއްކާ އަޅުގަނޑުމެން ހަމަ މައުޟޫއަށް ޖެހިލާނެ. އިނގޭތޯ އަނެއް ބޯ އެނބުރުމަށް ވާހަކަ ޓްރިގަރ މިސާލަކަށް މި އެލަރޖީގެ ސޫރަތަށް ބައެއް އެއްޗެހި ކޭމަ އެހެން ނޫނީ ބައެއް އެއްޗެހިއްސަށް އެކްސްޕޯސް ވީމަ އެ ޓްރިގަރ ވާ ކަހަލަ އެއްޗެއް ދެއްތޯ؟ މި ބޯ އެނބުރުން ވެސް މި ހުރޭތޯ އެކަހަލަ ޓްރިގަރ ވާ އަލާމާތް ވާހަކަ ކަންތައްތަކެއް؟ އާދެ، ބައެއް ފަހަރަށް މި ހާއްސަކޮށް ދެން މި އަޅުގަނޑުމެން ސަބަބުތައް ބަލާއިރުގަ ގިނަ ފަހަރަށް މި ފެންނަ މައިގަނޑު އެއް ސަބަބަކަށް މި އިންނަނީ ނަފްސާނީ އުނދަގޫ އިނގޭތޯ ބޯ އެނބުރުމަށް. ލައިކް 80 ޓު 90% ކޯސަސްތައް ސަބަބެއް ގޮތުގަ މި އަންނަނީ ހާސްވެ ކަންބޮޑުވުން، ފިކުރު ބޮޑުވުން، އެންޝިއަސް ވުން. އެންޒައިޓީ. އެންޒައިޓީ. އެ މައިގަނޑު އެއް ސަބަބަކަށް މި އަންނަނީ ޑިޒީނެސްގަ ނޫނީ ވެއްޖެ ބޯ އެނބުރުމުގެ. އެހެންވެއްޖެޔާމު އިމޯޝަނަލީ މީހާ ސްޓޭބަލް ނޫނީ ވެއްޖެ، އިމޯޝަނަލީ މީހާއަކީ އެ ދިމާވާ ހާލަތެއްގެ ސަބަބުން މިސާލަކަށް މި އާއިލާގެ ދިމާވި ދެރަ ކަމެއްގެ ސަބަބުން ނޫނީ ވެއްޖެޔާމު މީހާއަށް ދިމާވާ ދެރައެއްގެ ސަބަބުން ބޯ އެނބުރުމެއް އައިސްދާނެ. އެހެންވެއްޖެޔާމު އިމޯޝަނަލީ އެ ދިމާވާ ކަމެއްގެ ސަބަބުން މި މީހާ މި ނަފްސާނީ ބަލިކަށި ކަމަކާ ހެދި އެބަ އާދެ ޑިޒީނެސް. ދެން މިހެން ދެންނެވި ކަމުގައި ވެސް ހަމައެކަނި މި އެ ދުވަހު ދިމާވާ ކަމެއްގެ ވާހަކައެއް ނޫން މީކީ. ރިކަރަންޓްލީ ދޭ ހަމަ އަބަދު އަބަދު ދިމާވާ ކަމެއްގެ ސަބަބުން ވަކި ހިސާބަކުން ދެއްތޯ ސިކުނޑި ވެސް ގިވް އަޕް ކުރާނެ. އެހެންވީމަ އެ ހިސާބަށް އެ ދުވަހު ގޮއްސިޔާމަ އެއީ ޑިޒީނެސް އަންނަ ދުވަހަކަށް ވެދާނެ. އެހެންވީމަ އެ ނުވެދާނެ ކޮންމެ އެ ދުވަހު ދިމާވި ކަމަކަށް ވެސް. އެ އަނެއް ގޮތަށް ދިގުދެމިގެން ގޮއްސަ ވާހަކަޔަކީ އެ ވަކި ހިސާބަކުން ގިވް އަޕް ކުރާނެ. ދެން ސިކުނޑި އޯކޭ ދެން އަހަންނަކަށް ނުވާނެ މިއަދަކު. ދެން މިހާ ހިސާބަށް ފެށިގެން އެކަހަލަ ސިޓުއޭޝަނެއް އަންނާނެ ހަމަ. އިނގޭތޯ އެ ގިވް އަޕް ކުރާ ހިސާބެއް އާދޭ. އިނގޭތޯ އެ ހަމަ ސިކުނޑި ޓޮލަރޭޓް ނުކުރެވޭ މީހާއަށް އެއްކަލަ މި ތަހައްމަލް ނުކުރެވޭ ހިސާބަށް ގޮއްސިޔާމަ ހަމަ ޑިޒީ ވެމެން އަޔަތަ ދެން އެންމެ އާންމު ކަމަކަށް މިނަނީ އެ. ދެން ހަނދާން ކޮށްލަން ޖެހޭ ކަމަކީ އަސްލުގަ މީހާގެ މި ފުރިހަމަ ސިއްހަތެއްގަ ހުރުމުގަ ބޭނުންވާ ވަރަށް މުހިންމު އެއްޗެއް މި ސްޓެބިލިޓީ، ކޮޅަށް ހުރުން. މިކަންތައް ގޮއްސި ކަމުގަ ވާނަމަ ވަރަށް ބޮޑަށް ނަފްސާނީ ބަލިކަށި ކަމަކަށް އަންނާނެ. ހިތްބިރުގަތުމެއް އާދޭ. އަހަންނަށް ކޮޅަށް ނުހުރެވޭނެ ހީވާ ކަމުގަ ވަންޏާ ހަމަ އަބަދު އެނދުގަ ދޯ އޮންނާނެ. އެހެންވީމަ އެއީ ވަރަށް ބޮޑު ނަފްސާނީ އުނދަގުލަކަށް ވަނީ ޑިޒީނެސް އިޓްސެލްފް. އެހެންވާ ގޮތަކީ ފުރަތަމަ ނަފްސާނީ އުނދަގުލަކާ ހެދި ވާ ކަމެއް ހަމަ ރިޕީޓެޑް ނަފްސާނީ އުނދަގޫތައް ކޮންޓިނިއު ވަމުން ދާ ކަމަށް ކުރިއަށް ދާ ކަމުގަ ވާނަމަ މި ޑިޒީނެސް ރަނގަޅު ނުވެ ވެސް ހުރޭ. އިނގޭތޯ؟ އެހެންވެއްޖާ ވާގޮތަކީ ނަފްސާނީ ބައްޔަށް ފަރުވާ ކޮށްގެން ނޫނީ ޑިޒީނެސް ބޯ އެނބުރުން ރަނގަޅު ނުވެ ވެސް ހުންނާނެ. އެ ދެން ހަމަ 80% ކޭސަސްތަކު ވަރަށް ގިނަ ފަހަރަށް 70، 80% ކޭސްތަކު ވަރަށް އާންމުކޮށް ދިމާވާ އެއްކަންތައް. އެކަމަކު އެހެނެއް ވެސް ސީދާ ޓަސްލާފަ ނުބުނެވޭނެ ބައެއް ބެލުންތައް ނުބަލޭ. މީ ފުރަތަމަ އަންނައިރު ވަންނައިރަކު ނުބުނެވޭނެ. ތީ ބޯ އަނބުރަނީ ނަފްސާނީ އުނދަގުލެކޭ. އެ ދެން ވަރަށް ގިނަ ފަހަރަށް އަޅުގަނޑުމެންނަށް ބުނެވޭ ތަންކޮޅެއް އާދެ ބައެއް ބަލަންޖެހޭ ވަރަށް ގިނަ ކަންތަކެއް ބަލާފަ. އާނ ނަފްސާނީ އުނދަގުލަކާ ހެދި އަންނަ ކަމެކޭ ބުނެވޭނެ އަސްލު. ޓްރިގަރ ވުމާ ބެހޭ ގޮތުން އެބައިން ސުވާލެއް. އެކަމަކު އަޅުގަނޑު އަނެއް ސުވާލަށް ޖެހުމުގެ ކުރިން އަޅުގަނޑު އަނެއް މި އަޅުމެންގެ ޕްރޮގްރާމް ފަރާތުން ހުށަހަޅާ ސުވާލުގެ ޖަވާބުތައް އަންނަ ގޮތުން އަޅުގަނޑު ހިތަށް އެރީ ހަމަ މުހިންމު ކަމަކަށް ދެކެން މި ސުވާލު ޖަވާބު ދެއްވަންވީ ގޮތް ކިޔާލަދިނުން. ސުވާލަށް އަނެއް ޖަވާބު ފޮނުވާނީ SH ޖައްސަވާފަ ހުސްތަންކޮޅެއް ދޫކުރައްވާފަ ޖަވާބު ލިޔުއްވަން. ޖަވާބަށް ޖައްސަވާނީ ދުވަސް، މަސް އަދި އަހަރު. އިނގޭތޯ ހަމައެކަނި މަހާ އަހަރަކުން ނުފުދޭނެ. ފުރިހަމަ ވާންޖެހޭނެ. އިނގޭތޯ އެހެންވެ މި ރާއްޖޭގެ އެންމެ ފުރަތަމަ ކޮވިޑަށް ފައްސިވީ ކޮން ތާރީހެއްގަތޯ؟ ދުވަސް، މަސް އަދި އަހަރު. އިނގޭތޯ މި ފުރިހަމަ ޖައްސާފަ 145އަކަށް ފޮނުވާލައްވާ. މި ޑޮކްޓަރ ދެން އަނެއް އާ ސުވާލެއް، ޖަހާ ސެންޓެއްގެ ސަބަބުން ދެން ޓްރިގަރ ވާ ވާހަކަ މިކަން. ޖަހާ ސެންޓެއްގެ ސަބަބުން ބޯ އަނބުރަފާނެތޯ؟ ޔެސް، ރަނގަޅު ވާހަކައެއް. ޖަހާ ސެންޓެއްގެ ސަބަބުން ދުވާ ވަހަކުން އިނގޭތޯ ބޯ އެނބުރުމެއް އައިސްދާނެ. އެއީ ބޯ އެނބުރުމުގަ މި ބެލެންސް ކުރުމަށް ބޭނުންކުރާ ދެ ގުނަވަނެއްކޭ އަޅުގަނޑު ދެންނެވިހެން، ކުރިން ދެންނެވީމެން ލޮލާ ކަންފަތާ. އެކަމަކުވެސް މި ނޭފަތަށް މި ދުވާ ވަހެއް ވެސް ވަރަށް ބޮޑަށް ސިކުނޑީގެ އޮއެވަރުތަކަށް ބަދަލުތަކެއް ގެނުވާ. އެހެން ބޯ އެނބުރުމެއް އައިސްދާނެ. ދެން އަނެއް ރީޒަނަކަށް މިއިންނަނީ މި ޖަހާ ސެންޓެއްގެ ގަދަކަމުން ގަދަ ވަހެއްގެ ސަބަބުން ނޭވާލުމަށް އުނދަގޫވުމެއް އައިސްޔާމު، އެ ނޭވާލުމަށް އުނދަގޫވާ ސަބަބާ ހެދި ވެސް ބޯ އެނބުރުން އައިސްދާނެ. ދެ ސަބަބެއް އެބަވޭ. އެ ސެންޓް އިޓްސެލްފް ނޫނީވެއްޖެޔާމު އެ ވަހާ ހެދި އަންނަ ސިކުނޑީގެ އޮއެވަރުތަކަށް އަންނަ ބަދަލާ ހެދި ބޯ އެނބުރުމެއް ނޫނީ އެ ވަސް ދުވުމުގެ ސަބަބުން ނޭވާލާން އުނދަގޫވުން ނޫނީ ނޭވާލާ ހޮޅިތައް ފިތުމުގެ ސަބަބުން އަންނަ ބޯ އެނބުރުމެއް ވެސް އައިސްދާނެ. ބޯ އެނބުރުން ވަރަށް ގިނަ ކަންތަކާ ގުޅިފަ އޮވޭ. އިނގޭތޯ އަޅުގަނޑުމެން ވަރަށް ބުނެލަން ވެސް އުނދަގޫވާހާ ގިނަ ކަންތައްތަކާ ގުޅިފަ އޮންނަ ކަމެއް ބޯ އެނބުރުމަކީ. ދެން މިހެން ދެންނެވިޔަސް އަދި މިސާލަކަށް ޑަޔަލިސިސް ހައްދަވާ ބޭފުޅުންގެ ވެސް އަދި އާދޭ ހަމަ ބޯ އެނބުރުމެއް ޑަޔަލިސިސްއާ ގުޅިގެން ވެސް. މިސާލަކަށް އެ ޕްރޮސީޖާއާ ގުޅިގެން ވެސް ބޯ އެނބުރުމެއް އަންނަ ބޭފުޅުން ތިބޭ. އިނގޭތޯ މި ދަންނަވަނީ އެ ބޭފުޅުންގެ ޑެއިލީ ލައިފް. ކޮންމެ ދުވަހަކު އަނެއް ޑަޔަލިސިސްއަށް ފަހުގަ ހަމަ އެ ޑިޒީނެސް އައިސް ބޯ އަނބުރާ މީހުން ވެސް ތިބޭނެ. އިނގޭތޯ އެއީ ހަށިގަނޑުގެ ލޮނުތަކަށް އަންނަ ބަދަލުތަކާ ހެދި ކުރިން ވެސް ތިބޭފުޅުން ތިކޮޅުން ވިދާޅުވި ފަދައިން މި ލޮނު އަނެއް މި ބައެއް ކަހަލަ އިލެކްޓްރޯލައިޓްސްއަށް އަންނަ ބަދަލާ ހެދި ވެސް ބޯ އަނބުރަފާނެ. ލޮނު ދަށްވިޔަސް ބޯ އަނބުރަފާނެ. އެހެންވެއްޖާ އެ ބޭފުޅުންގެ ލައިފް ސްޓައިލަށް ކޮންމެ ތިން ދުވަހަކުން މި ޑަޔަލިސިސް ހަދާ ބޭފުޅުންނަށް ހަމަ ދިމާވާނެ އެއް ކަމެއް މި. ދެން އެކަން ނޯވޭ މާބޮޑު ހައްލެއް ވެސް ކުރެވޭކަށް ވެސް. ޑަޔަލިސިސް ހަދަން ޖެހޭ. އެހެންމަ މި އަޅުގަނޑު ދަންނަވަނީ މީ ވަރަށް އާންމު އެއް ސިމްޕްޓަމްއެކޭ، އަލާމާތެކޭ. މި ވާހަކަ ނުދެއްކި ކުރިން ވަރަށް ގިނަ މަދުން ދެކެވޭ ވާހަކަ މި ބޯ އެނބުރުމަކީ. އެ އަޅުގަނޑު ހީވަނީ އަޅުގަނޑުމެންނަށް ނެގިފަ އިންނަނީ އެކަލަ އާންމު ކަމެކޭ. އެހެން ބޯ އެނބުރިލާފަ އަނެއްކާވެސް ރަނގަޅުވާނެ. އެކަމް ތި ވިދާޅުވާހެން މީގަ ބޯ އެނބުރެނީ ކޮން ސަބަބަކާތޯ އަޅުގަނޑުމެންނަށް އެނގިފަ އޮވެއްޖެ ކަމަށް ވަންޏާ އެއަށް އަޅުގަނޑުމެންނަށް އެޑްރެސް ކުރަން ފަސޭހަ ވެގެންދާނެ. ދެއްތޯ؟ ދެން މީދީ އަޅުގަނޑު ވަރޓިގޯ. އިނގޭތޯ ވަރޓިގޯ މީ ކިހިނެއްވާ ބައްޔެއްތޯއޭ؟ އިނގޭތޯ؟ އަދި ވަރޓިގޯ ވޭތޯ އުމުރުން 30ން މަތީވާ ފަހުން ވެސް. އިނގޭތޯ؟ ދެން މިކަމުގަ ރައްކާތެރި ފަސޭހަ ވާނެ ގޮތަކީ ކޮބާތޯ؟ ވަރޓިގޯ. އިނގޭތޯ؟ އެވެސް އެހެން ބަހެއް ކަންނޭނގެ އަނެއް ބޯ އެނބުރުމަށް އިންނަ. ދެއްތޯ؟ ދެން ވަރޓިގޯ އެ ހަމަ ސިމިލާ ވާހަކަތަކެއް މި ދެކެވުނީ. ދެން ކުރިން އަޅުގަނޑު ދެންނެވީމެ އުމުރުން 40 އަހަރާ 50 އަހަރާ ދޭތެރޭގަ، މެދު އުމުރޭ މި ކިޔާ އުމުރުގަ ބޭފުޅުންނަށް ހަމަ ގާތްގަނޑަކަށް 50% މީހުންނަށް ދިމާވާނެ އެއްކަމެކޭ މި ބޯ އެނބުރުން. ދެން ބޮޑަށް ވާޓިގޯގަ މިއިންނަނީ ޕެރިފެރަލް ވާޓިގޯއެކާ ސެންޓްރަލް ވާޓިގޯއެކާ. ދެން ސެންޓްރަލް ވާޓިގޯއެކޭ މި ކިޔަނީ ސިކުނޑީގެ ކަމަކާ ގުޅިގެން އަންނަ ބޯ އެނބުރުމެއް. ދެން ޕެރިފެރަލް މި ކިޔާ ވާހަކައަކީ ޕެރިފެރަލް މި ކިޔަނީ މީހުންނަށް ލޮލާ ނޫނިއްޔާ ކަންފަތުގެ ބެލެންސިން އިޝޫއަކާ ގުޅިގެން އަންނަ ބޯ އެނބުރުން. ދެން ހަމަ އެންމެ އާއްމު ކަމަކަށް މިއިންނަނީ ކަންފަތުގެ ބެލެންސިން ސިސްޓަމެއް. ދެން އަޅުގަނޑު އަދި މި ފުރުސަތުގަ ފާހަގަކޮށްލަން ބޭނުންވޭ، ވަރަށް ގިނަ ބަލިމީހުން އެކަ ބޯ އަނބުރާތީ އައިމަ މި ބަލަމުން ބަލަމުން ގޮސް ދެން އެންމެ ފަހުން އަޅުގަނޑު ބަލާ ބެލުންތަކަށް ބަލާފަ ބުނާނެ ކަންފަތާ ހެދިއޭ މި ބޯ އަނބުރަނީ. ދެން ވިދާޅުވާނެ ކަންފަތެއް އެއްވެސް ވަރަކަށް ބައްވެސް ނުވޭ، ކަންފަތުގެ ވެސް ރިހުމެއް ވެސް ނެތޭ. އަޑެއްވެސް ނުހުރޭ. އަޑުގެ ވެސް މައްސަލައެއް ނެތޭ، އަޑު އިވޭ ރަނގަޅަށް. އެކަމަކު އެ ވިދާޅުވި ދެ ކަންތައް އިންނަނީ އެކްސްޓާނަލީ ބޭރުން އިންނަ ކަންފަތުގެ ބަޔާ، މެދު ބަޔާގެ މައްސަލައެއް ހުރިނަމަ އެ ކަންތައްތަކަށް މައްސަލަ އަންނާނެ. އެކަމަކު ކަންފަތުގެ އެތެރެ އިނަ އިޔާގެ މި މައްސަލަތަކުން މި ބެލެންސިންގެ އިޝޫތައް މި އަންނަނީ. އެހެންވީމަ އެ އޭރިއާގެ މައްސަލައިގަ ހަމަ އެއްވެސް ކަހަލަ އެހެން އުނދަގުލެއް ނުވެ ހަމައެކަނި ބޯ އެނބުރުން އެކަނި ވެސް އައިސްދާނެ. އެހެންވީމަ 99% މީނަނީ ބުނެފަ ކަންފަތުގެ ބެލެންސިން ސިސްޓަމްއޭ އެހެން ހުރިހާ ކަމެއް ނެތިއްޔާމުން މި މައްސަލައަކަށް އުޅޭނީ. އިނގޭތޯ؟ ދެން އެހެން އެއްވެސް ކަމެއް ނެތިއްޔާމު ކަންފަތުގެ ބެލެންސިން އިޝޫއެކޭ މައްސަލައަކަށް މި އުޅޭނީ. ދެން އަނެއް ގޮތަށް ރޫލް އައުޓް ކުރަނީ ވިޝަންއާ ވާހަކަ ސިކުނޑިއާ އެއްޗެއް ރޫލް އައުޓް ކޮށްފަ ދެން. ނޫން އަސްލުގަ ބުނާނަމަ މި ބަލިމީހާގެ ބައެއް ސުވާލުތައް އަހާލާގެން ވެސް އެނގޭނެ އިނގޭތޯ ހަމަ އަންނައިރު. ދެން އަނެއްކާ ޑޮކްޓަރ ކޮޓަރީގަ ވެސް ހަދާ ބައެއް ޓެސްޓުތަކެއް އޮންނާނެ. ބަލިމީހާ ވަކި ގޮތަކަށް ބާއްވައިގެން އަނބުރާލާ، އަނބުރާ އެއްގޮތެއް ހެދީމަ އެ އެނބުރޭ އެނބުރުން ރަނގަޅުވެގެން އެތަނުން ނުކުމެގެން ދާނީ. އެ ކަންފަތުގެ މައްސަލަ އޮންނަ. އެއީ ބަލިތަކުގެ ތެރެއިން ޑޮކްޓަރަށް ދައްކަން އަންނައިރުގަ އެ ބަލި ހުރެފަ، އެ ބަލި ރަނގަޅުވެގެން ކޮޓަރިން ނުކުމެގެންދާ އެއް ބަލި. އިނގޭތޯ؟ އެހެންވީމަ އެ ކަންފަތުގެ މައްސަލަ ދިމާވެއްޖެ ކަމުގަ ވާނަމަ، އެކަން އަޅުގަނޑުމެންނަށް ޑައިގްނޯސް ކުރެވިއްޖެ ކަމުގަ ވާނަމަ، އެމީހާ އެ ވަގުތު ނުކުމެގެން ދާނީ ހަމަ އެއާއެކު ވަރަށް ބޮޑުތަން އިމްޕްރޫވް ވެގެން، 80% އިމްޕްރޫވް ނޫނީ އެއްކޮށް ރަނގަޅުވެގެން ދާނެ. އެހެންވީމަ އޭރުން ވެސް އެވަރު އެގޮތަށް އެ ޓެސްޓުން އެނގޭނެ ކަންފަތުގެ ކަމެއް ވެއްޖެ ހަމަ ވަރަށް ގިނަ ފަހަރަށް އެނގޭނެ. ދެން މީދީ އަނެއް ސައިނަސް އާ އިނގޭތޯ؟ ދެން އަޅުގަނޑު ހީވަނީ އެއްކަލަ މި ސައިނަސް ތިބޭ ބައެއް ބޭފުޅުންނަށް ވެސް އެކަ ނޭފަތުގެ ވާހަކަ ނޭވާލާ އުނދަގޫވާ މީހުންނަށް ބޯ އެނބުރުގެ ބަލި އަނެއް އުނދަގޫތައް އުޅޭތީކަން. ސައިނަސްގެ އަސްލު ބޭނުމަކީ ކޮބާތޯ؟ ވާހަކަ އަޅުގަނޑު ހީވަނީ ސައިނަސް އެޒް އަ ހުރުމުގެ އަސްލު ބޭނުމަކީ ކޮބާ؟ އާދެ، މި ސައިނަސްއޭ ބުނީމަ މި އަސްލުގަ ސައިނަސް މި ކިޔަނީ ވައި ޕޮކެޓްތަކަކަށް އިނގޭތަ؟ ނިއްކުރިމަތީގަޔާ، މިތާގަޔާ އަދި މިތާ އެތެރޭގަ ހުންނަ ވައި ޕޮކެޓްތަކަކަށް. އޭގެ އެންމެ މައިގަނޑު އެއް ބޭނުމަކީ އަޅުގަނޑުމެންގެ ސިކުނޑީގެ ބަރުދަނަކީ އަންހެނެއްގެ ކަމަށް ވާނަމަ 1.2 ކިލޯ. ފިރިހެނެއް ކަމަށް ވާނަމަ 1.5 ކިލޯ އެޑަލްޓެއްގެ. އެހެން 1.5 ކިލޯ ކަނދުރާ މައްޗަށް ލައިގެން މޫނު މައްޗަށް މި ލައިގެން މި އުޅެނީ ގާތްގަނޑަކަށް 24 ގަޑިއިރު އަނެއްހެން ބުނަނީ ނޫނީ ބަލަމާ ހިނގާ 18 ގަޑިއިރު. އެހެން އެ ލުއިކުރަން އަސްލުގަ ސައިނަސްގެ މައިގަނޑު އެއް ބޭނުމަކީ. އެހެން އެ ވައި ޕޮކެޓްތައް ހުރީ، ޔެސް. ވައި ޕޮކެޓްތަކެއް ހުރީމަ ސިކުނޑީގެ ބަރުމިން އަހަރުމެން ކަނދުރާ މައްޗަށް މި މަސްތަކުން މި ނަގާ ވަރު އެހާ ބަރުނުކޮށް ހިފާލެވޭނެ ގެންގުޅެން މައިގަނޑު އެއް ބޭނުމަކަށް މި އިންނަނީ. ދެން މި އިންނަނީ، ދެން ނޭފަތްތެރެއަށް މި ވަންނަ ވައި، ބައެއްފަހަރަށް ވަންނާނެ ވަރަށް ފިނި ވައި ވެސް. ބައެއްފަހަރަށް ތަޣައްޔަރުވެފަ ހުންނަ ވައި ވެސް. އެ ވައި ފިލްޓަރ ކުރުމަށް ބޭނުންކުރާ މާއްދާތަކެއް ހުންނާނެ ނޭފަތްތެރޭގަ. އެ އެއްޗިހިތައް މޮއިސްޓް ކުރުމާ ނޫނީ ވެއްޖާ ވައިގެ ތެއްކަން ބަލަހެއްޓުމަށް ބޭނުންކުރާ އެކައްޗެއް މި އިންނަނީ ސައިނަސްއާ ނޭފަތްތެރެއަށް. އެހެން ވައިގެ ތެއްކަން ގޯސްކޮށް ފުއްޕާމެޔާ ހަމަޔަށް ގޮސް ހަމަ ކެއްސާނެ. ކޮށިއަރާގޮތްވާނެ. އަނގަތެރެ ހިކޭގޮތްވެދާނެ. އެހެން އެ ސިސްޓަމް މެއިންޓެއިން ކުރުމަށް އެންމެ މުހިންމު އެއްބައެއް ކުޅޭ އެކައްޗެއް ސައިނަސްއާ ނޭފަތްތެރެއަކީ. މި ދެ ކަންތަކެއް މައިގަނޑު ބޭނުމެއް ގޮތުގަ މި އިންނަނީ އަސްލު. ދެން އެކަމަކު ވަރަށް ގިނަ ބޭފުޅުން ވިދާޅުވާނެ ސައިނަސްގެ މައްސަލަ ބުނާ ހޫން އަޅުގަނޑު ސައިނަސްއެއް ނުހުރޭ. އެކަމަކު ސައިނަސް ހުންނާނެތާ ހުރިހާ ބޭފުޅުން. އެކަމަކު މި ދިވެހި ބަހުން މީގެ މާނަޔަކީ ސައިނަސް ނުހުރޭ ބުނަން އުޅޭ ބުނާ އެއްޗެކޭ. ބައްޔެއް ނުހުރޭ. އަނެއް އަޅުގަނޑުމެންގެ ދެން ހުރި ސުވާލުތަކަށް ޖެހިލާނީ ކުޑަކުޑަ ބްރޭކަކަށް ފަހު. އިނގޭތަ؟ އަޅުގަނޑުމެން ކުރިއަށް މި ގެންދަނީ ސިއްހަތު ޕްރޮގްރާމްގެ 14 ވަނަ އެޕިސޯޑް. އަޅުގަނޑާއެކީގަ މިއަދު ސްޓޫޑިއޯގަ ވަޑައި މި އިންނެވީ ޑޮކްޓަރ މުހައްމަދު އަލީ. އަޅުގަނޑުމެންގެ މިއަދުގެ މައުޟޫއަކީ ބޯ އެނބުރުން. ދެން އަޅުގަނޑުމެންގެ ޕްރޮގްރާމްގެ ފަރާތުން ބެލުންތެރިންނަށް ހުށަހަޅާފައިވާ ސުވާލު އަދި އެއްފަހަރު އަޅުގަނޑު ކިޔާލާނަން. އިނގޭތޯ؟ ސުވާލަކީ، ރާއްޖެއިން އެންމެ ފުރަތަމަ ކޮވިޑަށް ފައްސިވީ ކޮން ތާރީހެއްގަތޯއޭ؟ ތާރީހު ޖައްސަވާއިރު ޖައްސަވާނީ ދުވަސް، މަސް އަދި އަހަރު އިނގޭ ގޮތަށް. އިނގޭތޯ؟ އެސްއެމްއެސް ކުރައްވާނީ SH ޖައްސަވާފަ ހުސްތަންކޮޅެއް ދޫކުރައްވާފަ، ޖަވާބު ލިޔުއްވާފަ، 1451ކަށް. އިނގޭތޯ؟ 1451ކަށް. ޑޮކްޓަރ، މި ބޯ އަނެއް އަނބުރާ އިރު އިނގޭތޯ، އެއާ އެކީގަ މިސާލަކަށް މޭގަ ރިއްސުން، އެހެންނޫނީ ނޭވާލާން އުނދަގޫވުން، މިކަހަލަ އިތުރު އަލާމާތްތަކެއް މި ފެންނަނީ. މީގެން މި ބުނެދެނީ މީގެ ސީރިއަސްނަސް ކޮބާތޯ މީގެން އެ ބުނެދޭ އެއްޗަކީ އަސްލު؟ އާދެ، މިސާލަކަށް ބޯ އެނބުރުމާ އެކީގަ ނޭވާލުމަށް އުނދަގޫ ވެއްޖެ ހާލަތެއްގަ އެންމެ އާންމުކަމެއް މިއަންނަނީ، އެންމެ އާންމުކޮށް ސަބަބަކަށް މިއަންނަނީ ފުއްޕާމޭގެ މައްސަލައެއް ހުރީއޭ. އެ މައްސަލަ ތަންކޮޅެއް ބޮޑުވާތީއޭ ބޯ އެ އަނބުރަނީ. އެހެން ވެއްޖެއްޔާމު އެކަމަށް ސަމާލުކަމެއް ދީފަ އެކަމަށް ފުއްޕާމޭގެ ކަމެއް ހުރިތޯ ބަލާފަ ޓްރީޓް ކުރަންވާނެ. ދެން މިއަންނަނީ މޭގަ ރިއްސުން. ދެން މޭގަ ރިއްސުމާ އެކީގަ ބޯ އެނބުރުން ހިތުގެ ކަންތައްތަކުގަ ވަރަށް މަދު ފަހަރެއްގަ މޭގަ ރިއްސުމާ އެއްކޮށް ބޯ އެނބުރުން އަންނަނީ އިނގޭތޯ. އެކަމު މޭގަ ރިއްސުމާ އެކީގަ މި ރިހުން އިތުރުވަމުން ވަމުން ދަނީ ބޯ އެނބުރުން އިތުރުވަމުން ދާ ކަމަށް ވަންޏާމަ ޑޮކްޓަރެއްގެ ލަފާ އަވަހަށް އަހަންވާނެ. އެކަމު އަޅުގަނޑު ކުރިން މި ދެންނެވިހެން މި ހިތުގެ ކަމެއްގަ ބޮޑަށް އަންނަނީ ޕަލްޕިޓޭޓް ވަނީ، މޭ ތެޅޭގޮތް ވަނީ އިނގޭތޯ. މޭ ތެޅޭގޮތް ވެފަ، ނޫނިޔާމު ހާޓްބީޓް އަވަސްވެފަ، ނޫނިޔާ ހާޓްބީޓް މި ޖަހާ ވަރު އަމިއްލައަށް މާބޮޑަށް އިހުސާސް ވެފަ. އެއާ އެކީގަ ބޯ އަނބުރަން އަންނަނީ. ވިންދު ޖަހަން ހީވަނީ މާ ވިންދު ޖަހަން ހީވެފަ. އެކަމަކު މޭގަ ރިއްސާފަ، މިސާލަކަށް މޭގަ ރިއްސުމާ ނޭވާލާން އުނދަގޫވުމާ އެކީގަ ބޯ އަނބުރަންޏާ ދަނީ ނަފްސާނީ އުނދަގުލަކަށް ބޮޑަށް. ހުރިހާ ކަމެއް އެއްފަހަރާ އެ ދެ ކަންތައް އެއްކޮށް އައިސް ކަމަށް ގިނަ ފަހަރަށް އަންނަނީ ނަފްސާނީ އުނދަގުލެއް. ދެން ނަފްސާނީ އުނދަގުލުގަ ބޯ އަނބުރާއިރު ވާގޮތަކީ އަތްފައި އައްސިވުމާނެ، މޭ ތެޅޭގޮތްވާނެ، މެޔަށް ބާރުވާގޮތްވާނެ، ނޭވާލާން އުނދަގޫވާނެ، އަތް ތުރުތުރު އަޅާނެ، އަތުން ފައިން ދާހިތްލާނެ، މީހާ އެއްކޮށް ދާހިތްލާނެ. ހަމަ ދެން ދެންމެ ދެންމެ ވެއްޓެނީ ހިތަށް އަރާނެ. އެކީ އަނެއް ގޮތަށް ޓެސްޓު އަޅުގަނޑު ހީވަނީ ނަފްސާނީ ވެއްޖެ ކަމަށް ކިތަންމެ ވަރަކަށް ޓެސްޓު ދޭސޭ އަދި ނުވެ އެނގޭނެތަ؟ އެހެން އެއީ ބަލާ އެއް ސަބަބަކީ ނަފްސާނީ އުނދަގުލެކޭ. ޓެސްޓުތަކުން ހުރިހާ އެއްޗެއް ގާތްގަނޑަކަށް ބުނާނަމަ ނެގެޓިވް ވެއްޖިޔާމު، then we have to go އެކޮޅަށް ދާންޖެހޭ. ސޯ ނަފްސާނީ އުނދަގުލަކީ ވަރަށް އުނދަގޫ ޑައިގްނޯސް ކުރަން ބައެއް ފަހަރަށް އެއްގޮތަކަށް ކަންތައްތަކެއް ވާނީ. އެއްކަހަލަ ކަންތައްތަކެއް މި ވަނީ ބައްޔެއްގަ ވެސް ވާކަހަލަ. ދެން އެހެންވީމަ ޓެސްޓުތައް ހެދުމުގަ މުހިއްމު ކަމަކީ އެއީ. ދެން މިހެން ދެންނެވީމަ އަޅުގަނޑު އަދި މި ވާހަކަ ދެއްކެވޭ އަޅުގަނޑު ދަންނަވާލަން އާންމުކޮށް ގިނަ ބޭފުޅުން ވިދާޅުވާނެ ބޯ އެނބުރުން ބޮޑަށް ފާހަގަވާ އެއް ސަބަބަކީ އެއް ގަޑިއެއް މިއަންނަނީ ހަމަހިމޭނުން ހުންނަ ގަޑީގަ. ދެން އަދި ވަރަށް ގިނަ ފަހަރަށް ވިދާޅުވާނެ އިނގޭތޯ މި ނަމާދަށް ހަރަމް ވަދެ ހުންނަ ގަޑީގަ އެންމެ ބޮޑަށް މި ބޯ އަނބުރާގަންނަވަނީ. ދެން އެ ބޭފުޅުން ވަރަށް ބޮޑަށް ވިސްނަވާނެ މި ވެދާނެ ފަހަރެއްގަ ޝަހްވާނީ، ޝައިޠާނީ ކަމެއް އުޅެނީ ކަމަށް. ދެން އަނުމަނި ވެއްޖިޔާމު މި ފަންޑިތަވެރިކަމެއް ކަހަލަ ކަމެއް އުޅެނީ ކަމަށް. އެކަހަލަ ގޮތްތަކަށް ވެސް ވަރަށް ވިސްނަވާނެ. ދެން އޯކޭ، އެގޮތްގެ ބެއްލެވުމުގެ ވެސް ނެތޭ މައްސަލަ. އެކަމަކު އަޅުގަނޑަށް ހީވަނީ އެ ވާގޮތަކީ މި މަޑުމަޑުން ހުންނަ ގަޑީގަ، މީހާ އެކަނިވާ ގަޑީގަ ނަފްސާނީ އުނދަގޫ އެންމެ ބޮޑުވެގެން މިދަނީ. އެއީ ފިކުރު ކުރެވޭލެއް އިތުރު ފިކުރު ކުރެވޭ ބޮޑުވަނީ. އާދެ، ފިކުރު ކުރެވޭ ވަރަށް ބޮޑުވަނީ. ދެން އެކަ ކަންތައް އެހެން ފިކުރުތަކާ ދުރުވާ އެއް ގަޑިއެއް ދެއްތޯ މި ނަމާދަށް ހަމަހިމޭނުން ހުންނަ ގަޑިއެކޭ. އެހެން އެ ގަޑީގަ ދެން އަސްލުގަ ސިކުނޑީގެ މަސައްކަތްތައް ވަރަށް ބޮޑުވެފަ، އެހެން ފިކުރުތައް ގޮއްސަ، ދެން ވަރަށް ބޮޑަށް މީހާޔާ ދޭތެރޭ ވިސްނާލެވޭ އެއް ގަޑިއެއް ކަންނޭނގެ. އެހެންވީމަ އެ ގަޑީގަ އެ ބޯ އެނބުރުން އަންނަ އެއް ގަޑިއެއް އިނގޭތަ މި ޑިޒީ ވާނެ އެއް ގަޑިއެއް. ދެން ހަމަ ބައެއް ބޭފުޅުން ވިދާޅުވާނެ ހަމަ ބިން ފައިދަށުން ދެމިގެން ދާ ކަހަލަ އިހްސާސް ވެސް ކުރޭ. ވަރަށް ވަރަށް އާންމު އެއް ކޮމްޕްލޭން އިނގޭތަ އެ ބޯ އަނބުރާ ބޭފުޅުން. ދެން އެ ކަހަލަ ހާލަތެއްގަ އެގޮތަށް ބޯ އަނބުރާފަ މި ބިންގަނޑު ދެމިގެން ދައޭ ބުނާކަމަށް ވާނަމަ އެދަނީ ހަމަ ބޮޑަށް ނަފްސާނީ އުނދަގުލަކާ. އެކަމަކު އަޅުގަނޑުމެން އަނެއް ގޮތަށް އަނެއް މި މީހަކަށް އަނެއް މި އެޑްރެސް ކުރެއްވޭ ވާހަކައިގެ އެގޮތަށް މި ނަފްސާނީ އެކެއްޗެކޭ ބުނުމުން ވެސް އެ މީހުންގެ އޭތި ނެގޭ ގޮތް ކުޑަކޮށް އާދެ، ހަމަ މި ގަބޫލުފުޅެއް ނުކުރައްވާނެ އިނގޭތޯ. ހަމަ މި they will deny. ހަމަ ވަރަށް ބުނާ ވިދާޅުވާނެ ނޫނެކޭ އަޅުގަނޑަކީ ދެން ހަމަ ތިކަހަލަ ކަމެއް ކިތަންމެ މި ނަފްސާނީ ގޮތުން ވަރުގަދަ މީހެއްކަމުގަ ވެސް ކޮންމެ މީހެއްގެ ހަމަ އިންސާނުން ދެއްތޯ އަޅުގަނޑުމެންނަށް ދިމާވާ ކަންތައްތަކުގަ ހަމަ އުނދަގޫތައް ކުރިމަތިވޭ އިނގޭތޯ. ދެން އެ ކަންތައްތައް އަމިއްލައަށް ނޭނގި ހުންނަނީ ގިނަ ފަހަރަށް. ދެން ގިނަ ފަހަރަށް މި އަޑު އިވެނީ ހަމަ ކަމެއް ދިމާވީމަ ދެއްތޯ، މީގެ ކަމެއް މިއަނީ މީހަކަށް މިއަނީ ކަމެއް ދިމާވީމަ ދެން އަސްލު ވިސްނާ މިލެވެނީ. ތިމާގެ ހާލަތާ ދޭތެރޭ ވިސްނާ ނުލެވި އޮންނަނީ. ހަމަ ގިނަ ފަހަރަށް މިއަންނަނީ މިކަހަލަ އެކަނިވީމަ، އެކަނިވެރިވީމަ އެ ދިމާވާ އުނދަގޫތައް އެ ގިނަ ފަހަރަށް މި ޕޮއިންޓް އައުޓް ވަނީ ހަމަ ސައިކޭޓްރިކް އިލްނެސްއަކަށް އިނގޭތޯ. އަޅުމެންގެ ސުވާލަކަށް ޖެހިލާނެ އިނގޭތޯ. މިހާރު މިއުޅޭ ވަރުގަދަ ހުމަކީ ކޮވިޑްތޯއޭ؟ ވަރަށް ވަރުވޭ އަދި ވަރަށް ހުންގަދަ، ދުވަހަކު ވެސް ނުވާވަރަށް ވޭ. އިނގޭތޯ؟ ކިހިނެއްތޯ މިކަން އަވަހަށް ރަނގަޅު ކުރަން ގޭގަ ކުރެވޭނެ ކޮން ކަމެއްތޯ؟ ވަރަށް އުނދަގޫ ސުވާލެއް އިނގޭތަ؟ މި އެއީ އަޅުގަނޑުމެންނަށް މި ފެނިފަ ހުރި ބަލިމީހުން ޕޮޒިޓިވް ވެފަ މި އަންނަނީ H1N1އަށް ބޮޑަށް ޕޮޒިޓިވް ވަނީ އިންފްލުއެންޒާ އިނގޭތަ؟ ދެން އިންފްލުއެންޒާއަށާ ޕެރަ އިންފްލުއެންޒާއަށް ޕޮޒިޓިވް ވެފަ މި ހުންނަނީ. ދެން ޓެސްޓު ނުކުރެވުން ކަމުގައި ވެސް ކޮންމެސް ވަރަކަށް ޗިކުންގުނިޔާގެ މި އަލާމާތްތަކެއް ވެސް އެބަ ފެނޭ. މި ގައިގަ ރިއްސާ، ހުޅުތަކުގަ ރިއްސާ ފަހުން އަންނަ ކަމަށް ވަންޏާ ބޮޑަށް މި ބަލަނީ ދިގު ދެމިގެން ދާ ކަހަލަ ގޮތަކަށް ހުން އަންނަ ކަމުގަ ވާނަމަ، މި ބަލަނީ ޗިކުންގުނިޔާއަށް ވެދާނެ. ދެން މި އެހެންނޫނިއްޔާ ހުން އައިސް ކެއްސާ ރޯގާ ޖެހެންޏާމުން އިންފްލުއެންޒާއަށް ބޮޑަށް ޕޮޒިޓިވް މި ވަނީ. ދެން ޔެސް، ރަނގަޅު ވާހަކައެއް. ވަރަށް ބޮޑަށް ފުއްޕާމެޔަށް އެބަ އަސަރު ކޮށްލާ. ދެން ކޮވިޑް ވެސް ކޮންމެސް ވަރަކަށް ޕޮޒިޓިވް ވެ އާދެ މިހާ އަދިވެސް. މިދުވަސްކޮޅު ބޮޑަށް ފެންނަނީ އެކަމަކު ކޮވިޑަށްވުރެ، ކޮވިޑާ އެކީ އެކީގަސް އިންފްލުއެންޒާ ބޮޑަށް ފެންނަނީ. އިންފްލުއެންޒާ، ޕެރަ އިންފްލުއެންޒާ. ދެން ފަހަރެއްގަ މިހާރު ހަމަ ބެކްޓީރިއަލް ޖަރާސީމުގެ ސަބަބުން އަންނަ ބަލިތައް ވެސް އިތުރު ވަމުން އައިސްދާނެ. އެއީ މޫސުމަށް މި އަންނަ ބަދަލުތަކުގެ ސަބަބުން. ޔާ، ޕްލަސް އަނެއް ރަމަޟާން މަސް ނިމިފަ، އަނެއް މި އުމްރާވެރިން މި ވަޑައިގަންނަވާއިރުގަ ހަމަ ބޮޑަށް އެ ކޮޅުގަ ވައިރަލް ރޯގާއެއް ޖެހުނަސް ވަރުގަދަ ޖަރާސީމަކަށް ބަދަލުވެފަ، އޭއްޗާ އެކީގަ ގެޔަށް މި އަންނަނީ. ދެން ގޭތެރެއިން އެހެން މީހުންނަށް ވެސް ޖެހިގެން އެބަދޭ. އެހެން އެވެސް ވެދާނެ އެއްގޮތެއް. އެހެން އެކަމަކު އެންމެ އާއްމުކޮށް ލާސްޓް 2 މަންތްސްގަ މި ފެންނަނީ އިންފްލުއެންޒާ އިނގޭތަ؟ އާދެ. ދެން ގޭގަ ކުރެވޭނެ ކޮން ކަމެއްތޯ މި އަދި އެބަ ސުވާލު އިނގޭތޯ؟ އާދެ، ހުން އަންނަންޏާ ދެއްތޯ؟ އާދެ. ހުމަށް ދެން އެހެން ބައްޔެއް ނުހުންނަ ކަމުގަ ވާނަމަ މި އޮންނަނީ ހަމަ ރެސްޓު ކޮށްފަ، ދިޔާ އެއްޗެތި ގިނައިން ބޭނުން ކޮށްފަ، ޕެރަސިޓަމޯލް ނޫނީ ޕެނަޑޯލް ކަހަލަ އެއްޗެއް ބޭނުން ކުރުން. ދެން އެކި އުމުރުތަކަށް އެކި ވަރުވަރަށް މި ޑޯޒް މި ހުންނަނީ ބޭނުން ކުރުން. ދެން އެންމެ މުހިއްމު ކަމަކަށް މި ހަމަ ރެސްޓު ކޮށްފަ ދިޔާ އެއްޗިހި ބޭނުން ކުރުން. ހަށިގަނޑަށް ޓައިމް ދޭން މި ޖެހެނީ ދިފާއީ ނިޒާމަށް މަސައްކަތް ކުރަން. ޔެސް، ވަރަށް ބޮޑުވަރު ވޭ، ވަރަށް ގިނަ ބޭފުޅުންނަށް އަޑު ވެސް އެބަދޭ، އަޑު މި ގޮސް ހަމަ އަޑު ނައިސް ވެސް ހުންނަ ހިސާބަށް ގިނަ ދުވަސް ވެސް ނަގާ. ދެން އެކަމަކު ކެއްސުން ގިނަ ދިގުލައިގެން ދާ ކަމަށް ވާނަމަ، މާނަޔަކީ މި 5 ދުވަހަކާ ހަފްތާއަކަށް ވުރެ ދިގުލައިގެން ދަންޏާމު ޑޮކްޓަރގެ ލަފާ ހޯދާފަ އެކަމަށް ފަރުވާ ކުރަން ވާނެ. އެއީ ފެށުނީ ވައިރަލް ރޯގާއަކުން ވިޔަސް ބަދަލުވެގެން ހިނގައިދާނެ. ޖަރާސީމެއް، ބެކްޓީރިއަލް ޖަރާސީމަކަށް ވެސް. ދެން އަނެއް މިދިޔަ އަޅުގަނޑުމެން ނަފްސާނީ ބަލީގެ ވާހަކަ ދެއްކީމަ ކަންނޭނގެ ނަފްސާނީ ބައްޔަކީ ބޭހަށް ރަނގަޅު ކުރެވޭ ކަމެއްތޯއޭ؟ ބޭހަކުން ވާހަކައިގެ ރަނގަޅު ކުރެވޭ ކަމެއްތޯއޭ ނަފްސާނީ ބައްޔަކީ؟ ސޯ، ނަފްސާނީ ބަލީގެ ވާގޮތަކީ މި ހަށިގަނޑުގެ އޮއިވަރުތަކަށް ބަދަލުތަކެއް މި އަންނަނީ، ބައެއް ކަހަލަ ކެމިކަލްސްތަކަށް ބަދަލުތަކެއް އައިމަ ބައްޔަކަށް ވެގެން މިދަނީ. ދެން ބައްޔަކަށް ވާ ހިސާބު، އެކި ބަލިތަކަށް ހުންނަނީ އެކި ދުވަސްވަރެއް. މިސާލަކަށް ދަންނަވާނަމަ، އާއިލާ މީހަކު ނޫނީ އެއްބަނޑުއެއްބަފާ މީހަކު ނޫނީ އަމިއްލަ މި ދަރިއެއް ނޫނީ މަންމަ ނޫނީ ނިޔާވެއްޖެ ކޮންމެ ގޮތެއް ވެސް ކޮންމެ މީހަކަސް އަންނާނެތަ ބަދަލުތައް. އެވެސް އޮވޭ ވަކި ދުވަސްތަކެއް ދިރާސާއިން ކަނޑައަޅާފަ. މިހާ ދުވަހަށްވުރެ ފަހަނައަޅައިގެން މި އަލާމާތްތައް ދާކަމަށް ވަންޏާމު މި ވަނީ ބައްޔަކަށޭ. އެހެން ވެއްޖެ ހާލަތެއްގަ، އެ ބައްޔަކަށް ބަދަލު ވެއްޖެ ހާލަތެއްގަ އެއަށް ފަރުވާ ކޮށްގެން ރަނގަޅު ކުރެވޭނެ ބޭސްތަކެއް ހުރޭ. އެ ފަރުވާ ވެސް އަންނަނީ ވަކި މުއްދަތަކަށް ދޭން. އޮއެވަރުތަކަށް ބަދަލު އައިސް އޭތި އެއީ ދާއިމަށް ބަދަލު ގެނެވޭ ވަރު ކޮށްލަން ވެސް އަންނަނީ ވަކި މުއްދަތެއް ބޭސް ބޭނުންކުރުން. ދެން އަޅުގަނޑަށް ހީވަނީ ސުވާލުގަ މި އަހާ ނަފްސާނީ ބައްޔަކީ ކުރީގަ ވެއްޖާ ސައިކޭޓްރިކް ބައްޔެކޭ ބުނީމަ ބުނާނީ މޮޔަވަނީ ދޯ. މޮޔަ ބައްޔޭ މި ކިޔާ ބައްޔެކޭ. ދެން އެ ދެން ދިވެހިންގެ ތެރޭގަ ވަރަށް އާއްމު ކަމެއް. މިހާރު ނަފްސާނީ ބަލީގެ ޑޮކްޓަރަކަށް ދައްކަން ޖެހިލުންވާ އެއް ސަބަބެއް މީ. އަހަރެން މޮޔައެއް ނޫނޭ ދޯ، މޮޔަވެގެނެއް ނޫނޭ، މޮޔަވުން އެކަންޏެއް ނޫނޭ މީ. ނަފްސާނީ ބައްޔަކީ. އެހެންވީމަ މޮޔަ ބައްޔޭ މި ކިޔާ ބައެއް ބޭފުޅުން ވިދާޅުވާނެ މިސާލަކަށް މީހާގެ ހަމަހޭ ރަނގަޅަށް ނުހުންނަވާ، ހަމައިގަ ހުރެގެން ކަންތައްތައް ނުކުރެވޭ ކަހަލަ ބަލިތައް ހުރޭ ނަފްސާނީ ބަލި. މިސާލަކަށް މީހާޔަކީ ކާކުކަން ނޭނގޭ ސްކިޒޮފްރޭނިއާ ކަހަލަ ނޫން، މި ކަހަލަ ބަލިތަކަކީ މި އެއްކޮށް ރަނގަޅު ކުރެވޭ ބަލިތަކެއް ނޫން. އެ ހަމަ ދާއިމަށް ބޭސް ބޭނުން، އެއީ ދާއިމަށް ބޭނުން ކުރަން ޖެހޭ، ބޭސް ބޭނުން ކުރަން ޖެހޭ ބަލިތަކެއް. އެކަމަކު ނަފްސާނީ ހުރިހާ ބައްޔަކީ އެގޮތަށް ދާއިމަށް ބޭސް ބޭނުން ކުރަން ޖެހޭ ބަލިތަކެއް ނޫން. ހަމަ ވަކި މުއްދަތެއް ކަނޑައަޅާ އެ މުއްދަތަށް ބޭސް ބޭނުންކޮށްފަ ދެން ޑޯޒް ދަށްކުރަމުން ކުރަމުން ދާނެ. އެކަމަކު މިހެން ދެންނެވި ކަމުގަ ވެސް އަޅުގަނޑުމެން އިންސާނުން އެކަކު އަނެކަކާ ހަމަ މިއަންނަނީ ހާސް ގުނަ ތަފާތު ދެއްތޯ؟ އެކަކަށް ދޭ ބޭސް އަނެއް މީހާ ނުގުޑާ ވެސް ފާނެ. އެހެންވީމަ މުއްދަތު ވެސް ތަފާތުވޭ. ބައެއް ބޭފުޅުންނަށް ކުރު މުއްދަތަކަށް ދޭ ބޭސް އަނެއްބައި ބޭފުޅުންނަށް ހަމަ އުމުރު ދުވަހަށް ބޭނުންކޮށްގެން ނޫނީ އެ ބަލި ރަނގަޅުވެސް ނުކުރޭ. އެހެން މީގަ ބަލަންޖެހޭ ކަމަކަށް އިންނަނީ މީހާ ހަމަ ބުއްދީގަ ހުރުމަށް އިންނަނީ އެ ތިމާގެ ނަފްސާނީ ދުޅަހެޔޮކަމަކީ ވެސް މުހިއްމު ކަމެއްކަން ދެނެގަތުން. 24 ގަޑިއިރު މަސައްކަތުގަ ނޫނީ ވެއްޖެޔާމުން އެ ބިޒީކޮށް ނޫޅުން، މީހާ އަމިއްލަ ޓައިމް ވެސް ނެގުން، ކަސްރަތު ކުރުން، ކެއުމުގެ އާދަތައް ރަނގަޅު ކުރުން، ސިނގިރޭޓް ދުންފަތް މި ވޭޕް ކުރުން ކަހަލަ ކަންތަކާ ދުރުވުން. ދެން ދީނުގެ ކަންތައްތަކުގަ ހަމަ އަހުލުވެރިވެގެން އުޅުން. މި ނަފްސާނީ ބައްޔަކީ، ނަފްސާނީ ބަލި ވުން މި ދުރުކުރާނެ ކަންތައް ދީނުގަ ހިފައިގެން އުޅުން ވެސް. އެކަމަކު، ދީނުގެ ކަންތައްތަކުގަ އުޅޭ މީހާއަށް ވެސް ބައެއް ބޭފުޅުން ވަރަށް ބޮޑަށް ވިދާޅުވާނެ އިނގޭތޯ. މިސާލަކަށް އަނެއް މި ހާއްސަކޮށް އަންހެން ބޭފުޅުންނަށް، އަންހެން ބޭފުޅުންނަކީ ނަފްސާނީ ބައްޔަކަށް މަގުފަހިވާ އެންމެ އާންމުކޮށް މަގުފަހިވާ އެއްބައެއް. އެ ނަފްސާނީ ގޮތުން ވެސް ކޮންމެސް ވަރެއްގެ ބަލިކަށިކަމެއް ހުންނާތީ ކަމަށް ބައެއް ބޭފުޅުން ވިދާޅުވެފަ އިންނަނީ. އެކަމަކު އެންމެ އާންމުކޮށް ނަފްސާނީ އުނދަގޫ ދިމާވާ އެއްބައެއް އަންހެން ބޭފުޅުންނަކީ. ހާއްސަކޮށް މޫނު ބުރުގާ އަޅުވާ ބޭފުޅުން. އަޅުގަނޑު ޑޮކްޓަރަށް ދައްކަން އަނެއް ވިދާޅުވާނެ، އަޅުގަނޑު މިހާ ވަރަށް ދީނުގެ ކަންތަކުގަ ހިފައިގެން އުޅޭ އިރުގަވެސް ނުވާނެ ނަފްސާނީ ކަމަކަށް މީ އެއްގޮތަކަށް ވެސް. އެކަމަކު އެއީ ހަމައެކަނި އެކަމަކާ ގުޅިފަ އޮންނަ ކަމެއް ނޫނޭ. އަޅުގަނޑު މި ދަންނަވާ ވާހަކައަކީ ނަފްސާނީ ދުޅަހެޔޮކަމެއްގަ ހުރުމަށް ދީން ވަރަށް މުހިއްމު. އަޅުގަނޑުމެން ސަމުގާ ގެއްލޭ ކަންތައް މި ދީނުން ކައްސާލޭ. އެކަމަކު ދީނުގެ ކަންތައްތަކުގަ ރަނގަޅަށް ހިފައިގެން އުޅޭ މީހާއަށްވެސް އެ ސިކުނޑިއަށް ނުކުޅަދާނަވާވަރަށް ކަންތައްތައް ދިމާވޭ. އެހެން ވެއްޖެ ހާލަތެއްގަ ހަމަ މި އުނދަގޫތައް ކުރިމަތިވާނެ. ނޭނގިވެސް ހަމަ ބައެއް ކަންތައްތަކުގަ ނޭނގެ. މިހާރު އަޅުގަނޑު މި ދައްކާ ވާހަކަ ދައްކާ ގަޑީގަސް މީހާ ވިސްނާލީމަ އެނގޭނެ، މިހާރު އެބަ ވިސްނޭ މިވެނި ދުވަހެއްގަ މިވެނި ކަންތަކަށް މި ދިމާވީ ރަނގަޅަށް ވެއްޖާ މިކަހަލަ ކަމަކާ. އެކަމަކު އޭގެ މާނަ ނޫން މީހާ މޮޔަވީއެކޭ. އިނގޭތޯ ވަރަށް ގިނަ ފަހަރަށް އެ ދިވެހިންގެ ތެރޭގަ އިންނަ މި ދިވެހިން އެކަންޏެއް ނޫން އިނގޭތޯ މުޅި ދުނިޔޭގަސް އިންނަ ކަމެއް މި. ސައިކޭޓްރިކް ބައްޔެކޭ ބުނިއްޖާ ދެން ވަރަށް މޮޔަ ބައްޔަކާ ދިމާވި. އެހެނެއް ނޫން. މެންޓަލް ހޮސްޕިޓަލަކަށް ލާން ޖެހޭ ވަރުވީ. ބަނދެގެން ގެންގުޅޭ ވަރުވީ. އައްސަން މި ޖެހުނީ. އެހެނެއް ނޫނޭ އިނގޭތޯ. އަޅުގަނޑުމެން އަނެއް މިދުވަސްކޮޅު ޑޮކްޓަރ ރެކޮމެންޑް ކުރައްވަންތޯއޭ މާސްކު އަޅައިގެން ބޭރު ތެރޭގަ އުޅެން؟ ދެން މި ވިދާޅުވެންތާ ވާކީ އުމްރާވެރިން އެނބުރި ވަޑައިގަންނަވާއިރު. އާދެ. ސޯ، މާސްކުގެ ވާގޮތަކީ އިނގޭތޯ މި ކުރިން ވެސް އަޅުގަނޑުމެން ދެއްކި ވާހަކައަކީ މާސްކް އިފެކްޓިވް ވަންނަނީ، އިފެކްޓިވް މި ވަނީ ބޮޑަށް ބަލި ޖެހިފަ ހުންނަ މީހާގެ ހަށިގަނޑުން އެ ނުކުންނަ ޖަރާސީމް އަނެއް މީހާ ހަމަޔަށް ވާސިލް ނުކުރުމަށް މާސްކް ބޭނުންވަނީ ބޮޑަށް. އެހެންވެއްޖެ ބަލި ޖެހިފަ ހުރި މީހެއް ތަނަކަށް ނުކުންނަ ކަމުގަ ވާނަމަ މާސްކް އަޅައިގެން ދިޔުން ވަރަށް މުހިއްމު. ދެން ތިބޭ އެހެން މީހުންގެ ތެރޭގަ ދެން މިއޮންނަނީ ކުނޑިތަކާ މާހައުލުގަ އުޅޭ އެހެން ކަހަލަ އެއްޗެހިތައް ހަށިގަނޑު ތެރެއަށް ވަންނަ ވަނުން ކުޑަކުރަން. އެ ކަންތައްތައް ކުޑަކުރަން ފުއްޕާމޭގެ ބައްޔެއް ހުންނަ މީހުންނަށް މާސްކް އަޅައިގެން ނުކުތުން މުހިއްމު. އެކަމަކު އޯވަރޯލްކޮށް މާލެ ސަރަހައްދުގަ މި ބަލިތައް މި އުޅެނީއޭ ކިޔާފަ ހުރިހާ އެންމެން މާސްކް އެޅުމުގެ މުހިއްމުކަމެއް މިވަގުތަކަށެއް ނެތް. އެކަމަކު މި ދަންނަވާ ވާހަކައަކީ ބަލި ޖެހިފަ ހުންނަ މީހެއް ކަމުގަ ވާނަމަ، ކެއްސާ ކިނބިހި އަޅާ މީހެއް ކަމުގަ ވާނަމަ ހަމަ މާސްކް އަޅައިގެން ނުކުތުން. އޭރުން އެހެން މީހުންނަށް ރައްކާތެރިވަނީ. އެމީހާއަކަށް ނޫން އަސްލު ބޮޑަށް މި ދަނީކީ. އަނެއް މީހާ ރައްކާތެރިކަން ދޭ. ސްޕްރެޑް ކުރުމަށް އަވާކީ ކޮންޓްރޯލެއް ގޮތުގަ ދެއްތޯ؟ އަނެއް މިހާރު މިއުޅޭ ރޯގާގަ މީހުން މަރުވޭތޯއޭ؟ ވާހަކަ ދެންމެ ވިދާޅުވެއްޖެތާ މިހާރު އުޅޭ ވަރަށް ވަރުގަދަ އަނެއް އިންފްލުއެންޒާއާ ޕެރަ އިންފްލުއެންޒާއާ އެއްޗެއް ދެއްތޯ؟ އާދެ، މިހާރު މިއުޅޭ ރޯގާގަ މީހުން މަރުވޭތޯ ދެއްތޯ؟ ޔާ، ސޯ، އިންފްލުއެންޒާގަ މިހާރުވެސް ވޭތުވެދިޔަ 4 މަސް 5 މަހަށް ބަލަމާ ހިނގާ، ވެންޓިލޭޓަރަށް ލާން ޖެހުނު އުމުރުން 35 އަހަރުން ދަށުގެ ގާތްގަނޑަކަށް ހަ މީހުން ވަރު. މިހާރުވެސް އުމުރުން 35 އަހަރުން ދަށުގެ އެއް ބަލި މީހެއް އެބަ ވެންޓިލޭޓަރ އިންފްލުއެންޒާގެ އިނގޭތަ؟ ދެން ވަރަށް ބޮޑުވަރު ކޮށްލާ ބައެއް ބޭފުޅުން އިނގޭތަ؟ އެއީ އެމީހެއްގެ ދިފާއީ ނިޒާމް ހުންނަ ގޮތަކުން އަންނަ ބަދަލުތަކެއް. އެހެންވެ، ޔެސް، އިންފްލުއެންޒާއިން ރައްކާތެރި ވުމަށް ކުރެވޭނެ އެންމެ މުހިއްމު އެއްކަމަކީ ވެކްސިން، އިންފްލުއެންޒާ ވެކްސިން ޖެހުން. އިންފްލުއެންޒާ ވެކްސިން މިއިންނަނީ އަހަރަކު އެއްފަހަރު ޖަހަން ޖެހޭ ގޮތަށް. ދެން ވެކްސިންގެ ވާހަކަ ދަންނަވާލާއިރު އަޅުގަނޑު މި ބުނަން ބޭނުން ވާހަކައަކީ ބަލި ނުޖެހެނީކީ ނޫނޭ. ދެންމެ މި އަޅުގަނޑު މި ދެންނެވިހެން ވެންޓިލޭޓަރަށް ލާން ޖެހޭ ހިސާބަށް ހަށިގަނޑު ބަލިކޮށް ނުލަނީއޭ ވެކްސިން ޖަހާފަ ހުރެއްޖެ ހާލަތެއްގަ. އެހެން އެ ވަރަށް މުހިއްމު ކަމެއް އެހެން ނޫންތަ؟ މިހާރު މީގެ 3 ހަފްތާ ވަރު ކުރިން އަޅުގަނޑުމެން ޑިސްޗާޖް ކުރި ގާތްގަނޑަކަށް އަހަރެން ހަނދާން ވަނީ 28 އަހަރު ނޫނީ 30، 32 އަހަރު ވަރުގެ ބަލި މީހެއް. ގާތްގަނޑަކަށް މި 3 ހަފްތާ، 2 ހަފްތާ، 3 ހަފްތާ ތެރޭގެ މުއްދަތަކަށް ވެންޓިލޭޓަރ ގެންގުޅެން ޖެހުނު. ހޮސްޕިޓަލުގަ ދޮޅުމަހެއްހާ ދުވަހު ގެންގުޅެން ޖެހުނު. އެ މީހާ އުމުރުން ވަރަށް ބޮޑު ބައެއް މި ހޮސްޕިޓަލަށް، މިކަން ހޮސްޕިޓަލަށް ފޮނުވާލިސް 100%ގަ ނޫން ފޮނުވާލެވޭނީކީ. އެ ކުރިން ހުރި ހާލަތަށް ދާން ޓައިމް ނަގާނެ. އެހެންމަ އެ ހާލަތަށް މީހާ ދިޔަ ނުދީ ހިފެހެއްޓޭނޭ ކަމަށޭ ދިރާސާތަކުން ދައްކަނީ ވެކްސިނޭޝަން. ދެން އެއީ އެންމެ މުހިއްމު އެއް ރޯލަކީ. އެހެން ދިމާވާނީ ކާކަށް ކަމެއް ނޭނގޭނެ ބުނެދޭކަށް. އެހެންވެގެން އެންމެން ކައިރީގަ ޖަހާށޭ ބުނަނީ. އެއީ އަސްލު އެންމެ މުހިއްމު ކުރެވިދާނެ އެއް ކަމަކީ. ދެން އަނެއް ކަމަކީ ބަލިވެއްޖެ ހާލަތެއްގަ ބޭރަށް ނުކުންނަ ކަމަކަށް ވާނަމަ، މާސްކްގެ ބޭނުން ކުރުން. އަޅުމެން ދެން އަނެއް ވަގުތުވެސް ކުޑަތަންވުމާއެކީގަ މިހާރު ފަހު ސުވާލެއް ގޮތަށް މި ސުވާލު ކޮށްލާނެ އިނގޭތަ ޑޮކްޓަރ؟ ބަލި ޖެހިފަ ތިބޭ މީހުން ނާޅަންޏާ ދެން ތިބޭ މީހުން ރައްކާތެރިކަމަށް އަމިއްލައަށް އަޅުން ކިހިނެއްތޯ ވާނީ؟ ދެން ޑޮކްޓަރ ވިދާޅުވެއްޖެ ކަންނޭނގެ. އާދެ، މި މާސްކު އަޅާ މާސްކު އެޅުމުގަ ނެތް މައްސަލަ. އެކަމަކު މި އަޅުގަނޑު މި ދަންނަވާ ހެކި އޭގެ ފައިދާ ރައްކާތެރިކަމަށް މިހާރު މިސާލަކަށް އަޅުގަނޑު ރޯގާ ހުރީ، މިސާލަކަށް މި ޕްރެޒެންޓާގަ މި ރޯގާ ނެތީ. އަޅުގަނޑު މާސްކު ނާޅާ ހުރީ. އަޅުގަނޑު މާސްކު ނާޅާ ހުރެއްޖިޔާމު، ޕްރެޒެންޓާ މާސްކު އަޅާ ހުރެއްޖިޔާމު، ޕްރެޒެންޓާއަށް މި ލިބެނީ އޭނައަކަށް 25 ޓު 50%ގެ ރައްކާތެރިކަން. އަޅުގަނޑު މާސްކު އަޅާފަ ހުރީ، ޕްރެޒެންޓާ މާސްކު އަޅާފަ ހުރީ. އެހެންވެއްޖެ 80 ޓު 90% ރައްކާތެރިކަން ދެމީހުން މި ޕްރެޒެންޓާއަށް އެބަ ލިބޭ. އެނގޭތަ ވެހޭތަ މިހާރު ވާނުވާ. އެހެންމަ މާސްކު އަޅައިގެން ރައްކާތެރިކަން ނުލިބޭނީކީ ނޫނޭ. ޔެސް، އޮފް ކޯސް، ރައްކާތެރިކަމެއް ލިބޭނެ. ދެން އަނެއްކާވެސް ހަމަ އަޅުގަނޑު އެންމެ ހުއްޓާލި ތަނުން އަނެއްކާވެސް އަޅުގަނޑު ހީވަނީ އަޅުގަނޑުމެން ސިނގިރޭޓް އަދި ވޭޕްގެ ވާހަކަ ދެއްކީމަ ކަންނޭނގެ. ސިނގިރޭޓް ވޭޕް އެއްޗެހި ބޯ މީހުންނަށްތޯ ތިކަން ދިމާވަނީ؟ އެ ދެން އަޅުގަނޑު ބޯ އެނބުރާ ވާހަކަ ދެންމެ ޑޮކްޓަރ ވިދާޅުވި ކަންނޭނގެ އޭގެން ދުރުވެ، ވާހަކަ ދުރުވެ ތިބޭށޭ ދެއްތޯ ސިނގިރޭޓާ ވޭޕް އެއްޗެހި. ޔާ، ސިނގިރޭޓް، ވޭޕް، އަނެއް ދުންފަތް ބޭނުންކުރައްވާ ބޭފުޅުންގެ ވެސް ވާގޮތަކީ، ބޯ އެނބުރުން މި ސިނގިރޭޓް ވޭޕްގެ ސަބަބުން ވެސް ދިމާވޭ އިނގޭތޯ. ދެން ހަށިގަނޑުގެ ލޯނުތަކަށް ބަދަލު އައުމާ، ފެނަށް ބަދަލު އައުމާ، އެހެން ސަބަބުން ކަންފަތުގަ މި އިންނަ ޖެލް މި ފަށަލަޔަށް ތެއްކަމަށް ބަދަލު އައިސްގެން ބޯ އަނބުރުން އައުން ހަމަ އިތުރުވެގެންދޭ. ދެން މި އަޅުގަނޑަށް ހީވަނީ މި ފުއްޕާމޭގެ ވާހަކަ ދަންނަވާ ކަމުގަ ވާނަމަ ދެންމެގެ ވިދާޅުވި އަޅުގަނޑަށް ހީވަނީ އަޅުގަނޑުމެން މި ދެއްކި ވާހަކަ ތެރެއިން އެކަ ވެންޓިލޭޓަރ ލާން ޖެހޭ ހިސާބު ދިޔަ ދާ ބަލި މީހުންގެ ތެރޭގަ ވެސް ބޮޑަށް ވޭޕް، ސިނގިރޭޓް މިކަހަލަ އެއްޗެތި ބޭނުން ކުރައްވާ ބޭފުޅުންނަށް ފުއްޕާމޭގެ އެ ބަލި ގޯސްވާ ވަރު ބޮޑު. އިނގޭތޯ؟ މާނައަކީ އިންފްލުއެންޒާ ކަހަލަ އެއްޗެއް ޖެހިއްޖިޔާމުން އެ ބަލި ހަށިގަނޑަށް މި ލިބޭ ގެއްލުން އިތުރުވެގެންދޭ ފުއްޕާމޭ ބަލިކަށިވެފަ ހުރޭ މާ ބޮޑަށްވެސް ދުންފަތުގެ އިސްތިޢުމާލު ކުރާ ބޭފުޅެއް ކަމުގަ ވާނަމަ. މި ދެން ބޯ އަޅުގަނޑުމެންގެ އަނެއް މައުޟޫގެ ތެރެއިން ވާހަކައެއް ފަހު ސުވާލެއް ގޮތަށް ބޯ އަނބުރާ ވަންޏާ ވާހަކައެއް އަމަލު ކުރާނީ ކިހިނެއްތޯ އެ ވާހަކަ ބޯ އެނބުރުން މި ހުންނަ ބޭފުޅުންނަށް އާއްމުކޮށް ހުންނަ ބޭފުޅުންނަށް ކިހިނެއްތޯ އެ ބޭފުޅުން އަމަލު ކުރާނީ؟ ޔެސް، ސޯ މި ގޭގަ މިސާލަކަށް ހުން އައިސް ރޯގާ ޖެހުނީ ބޭސް ފަރުވާ ހުރޭ ދެއްތޯ. އެކަމަ ބޯ އެނބުރުން ވާގޮތަކީ ގިނަ ފަހަރަށް ނޯވޭ އޭގެން އަމިއްލައަށް ކުރެވޭނެ ކަމެއް. ސަމާލުކަމެއް ދޭން ޖެހެނީ ބޯ އަނބުރާ ކަމަކަށް ވާނަމަ ކުއްލިއަކަށް ތެދުވެގެން ހިނގައި ނުގަތުން. ތަންތާކަށް ހިފެހެއްޓުން. މީހެއްގެ އެހީތެރިކަމެއް ނެގުން. ޑޮކްޓަރަކާ ހަމައަށް ދެވެންދެން ވެސް ތަންތާކަށް ހިފެހެއްޓުނު ވެއްޖެ މީހެއްގެ އެހީތެރިކަމާ އެކީގަ ހެލިފެލިވެ އުޅުން. އެއީ ބޯ އަނބުރައިގެން ވެއްޓިގެން ލިބޭ ގެއްލުމުން ރައްކާތެރިވުމަށްޓަކާ. ހަމައެކަނި އެކަންތައްތަކަށް އަޅުގަނޑު ގޭގަ ސަމާލުކަން ދެވޭނެ. ގޭގަ ބޯ އެނބުރުން ރަނގަޅު ކުރަންށޭ ކިޔާފަ ދެވޭނެ އަވަސް ފަރުވާއެއް ވެސް ނޯވޭ އަސްލު. މި ބޯ އަނެއް މި އަނބުރާ ވާހަކައަކީ ބޯ އަނބުރާ ބޭފުޅުން މި ވިދާޅުވެއްޖެ ވާހަކައަކީ ގޭގަ ކުރެވޭނެ ކަމެއް ނުވެ އޮންނާނެ. އެކަމަކު އޭގަ އަނެއް މި ރައްކާތެރިކަން ވާހަކައަކީ ވެއްޓިދާނެތީ ވެއްޓިގެން ދިމާވެދާނެ ކަމަކަށޭ ތައްޔާރުވާން ޖެހޭނެ ދެއްތޯ؟ މި އެހެންވެގެން އަޅުމެން ކުޑަކުޑަ އިރުކޮޅަކުން މިހާރު މި އެނބުރިލަނީ އަނެއް މިއަދުގެ ސުވާލަށް ޖަވާބު ފޮނުވާތީ ބޭފުޅުން ތެރެއިން ވާހަކައަކީ އެކަކަށްވުރެ ގިނަ ބޭފުޅުން އަނެއް ސުވާލަށް ޖަވާބު ދެއްވާފަ ވާތީ، ރަނގަޅު ޖަވާބު ފޮނުވާފަ ވާތީވެ، އެ ގުރުއަތަކަށް. އިނގޭތަ؟ ސްކްރީނުން އެ ފެނިލައްވަނީ މިއަދުގެ ސުވާލަށް ރަނގަޅު ޖަވާބު ފޮނުވައިގެން އަޅުމެން ގުރުއަތުން ހޮވުނު ފަރާތް. ދެން އަޅުމެންގެ ޓީމުން އެ ބޭފުޅާއާ ވާހަކަ ގުޅައިގެން އަޅުމެންގެ މިއަދުގެ ފައިސާގެ އިނާމު ރައްދުކޮށްދެއްވާނެ. އަޅުމެންގެ ޕްރޮގްރާމް މިއޮތީ 14 ވަނަ އެޕިސޯޑް ނިމުމަކާ ހަމަޔަށް އައިސް. ޑޮކްޓަރ މުހައްމަދު އަލީ އަޅުމެންނާއެކީ ވަޑައިގެން މި ޕްރޮގްރާމްގަ ދެވަނަ ފަހަރަށް ބައިވެރިކަމަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަދި ޑޮކްޓަރުން އާއްމު ހިދުމަތުގަ ހޮސްޕިޓަލުން ބޭރުގަ އިނގޭތަ ކުރައްވާ މަސައްކަތަކާ ވަކިން ހާއްސަކޮށް އާއިލާޔާ ދުރުގަ އެކި އެކި ގޮތްގޮތުން ސިއްހީ ދާއިރާ ކޮށްދެއްވަމުން މަސައްކަތް ފާހަގަކޮށް ޝުކުރު ހަމަ ދަންނަވަން ބޭނުންވޭ. އަޅުމެންގެ ކުރީގެ ޕްރޮގްރާމެއްގައި ޑޮކްޓަރ ވިދާޅުވިހެން ޑޮކްޓަރުން ހަމައެކަނި ހިދުމަތް ދެއްވަނީކީ އޯޕީޑީގަ ތިއްބަވައިގެންނެއް ނޫނޭ. ވާހަކައަކީ ކައުންސިލެއްގެ މި ހެލްތް މި މިނިސްޓްރީގެ އިންނަ ކޮމިޓީއެއްގަ އެވެސް ހަމަ އަޅުމެންގެ އަނެއް މި އާއްމުންނަށް ވާހަކަ ހިދުމަތެކޭ ކޮށްދެއްވަނީ ދެއްތޯ؟ އެހެންވެ، ޑޮކްޓަރ އަދި އަޅުގަނޑު ހަމަ އުއްމީދު ކުރަން އަޅުމެންގެ ކުރިއަށް އޮތް ޕްރޮގްރާމެއްގަ ޑޮކްޓަރ އެކީގަ ބައްދަލުކޮށް މިކަހަލަ މުހިއްމު ކޮންމެސް އެއް މައުޟޫއެއްގަ އަޅުމެންނަށް ވާހަކަ ދައްކާލެވޭނެ ފުރުސަތު ލިބިގެން ދާނެ ކަމަށް. އާދެ، މި އަޅުގަނޑަށް މި ފުރުސަތު ދެއްވީތީ އަޅުގަނޑު ދަންނަވާލަން ބޭނުން. މިއަދަކީ ދިވެހި ރާއްޖޭގެ ޑޮކްޓަރުންގެ ދުވަސް އިނގޭތޯ. އެހެންވީމަ އަޅުގަނޑުގެ މި ކޮލީގުންނަށާ އަދި ރާއްޖޭގަ މަސައްކަތް ކުރައްވާ ދިވެހި ޑޮކްޓަރުންނަށް މި ދުވަހުގެ ތަހުނިޔާ މުބާރަކްބާދީ އަރިސް ކުރަން. ދާރިސްގެ ފަރާތުން ވެސް އަޅުމެން ހަމަ ހުރިހާ ޑޮކްޓަރުންނަށާ ސިއްހީ ދާއިރާގަ އުޅުއްވާ ހުރިހާ ބޭފުޅުންނަށް ދުވަހުގެ ތަހުނިޔާ އަދާކުރަން. އަޅުމެންގެ ދުޢާއަކީ އަޅުމެންގެ މުޖުތަމަޢަކީ ބަލިން ރައްކާތެރިވެ ތިބެ، އަދި ދުޅަހެޔޮ ސިއްހަތެއްގެ ވެރި ބައެއްކަމުގަ ވުން. ކުރިއަށް މި ދެން އަންނަ ބުރާސްފަތި ދުވަސް 9 ޖަހާއިރު ދާރިސް ޓީވީން ސިއްހަތު ޕްރޮގްރާމްގެ އާ އެޕިސޯޑަކާއެކީގަ ބައްދަލުކުރުމުގެ އުއްމީދުގަ އަޅުމެން ވަކިވެލާނަން. ބެއްލެވި ކަމަށްޓަކާ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ހުރިހާ ބޭފުޅުންނަށް ވެސް ބާއްޖަވެރި ރެއަކަށް އެދެމުން ވަކިވެލާނަން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.